বিবি রুবাব, হুজুরর বিবি উগ্গার নাম রুবাব, উগ্গার নাম শাহরবানু। দুনু মার ফেডর বইনর ডইল্যা উগ্গারে উগ্গা কেন মহব্বত গরে। শাহরবানুর বেটা অইয়্যে দে হযরতে সাইয়্যিদিনা, রুবাবর বেটা অইয়্যে দে ইমামে আলী আসগর। কিন্তু শাহরবানু বুগুত লই দুঁর দিয়ে দে, আকা, ও আঁর মুনিব ইমাম হুসাইন, আঁর আলী আসগর সিনা লড়েদ্দে, শুধু সিনা লড়েদ্দে। আঁশি বন্ধ অই গিয়ে গই, আলী আসগরর চোখ কাডি ফেলি। আঁত্তে লাগতে দুই ফোঁডা ফানি আলী আসগরে ফাইলে, এহন আবার চোখ মেলিবো। আঁর বাডত্তুন দুধ ফুয়াই গিয়ে গই, ঠোঁডত্তুন ফানি ফুয়াই গিয়ে গই। আলী আসগররে দিবার মতো কিছু নাই রে। আকারে, অনে এক্কিনি গরি আলী আসগররে মাথার উদ্দি লইয়েরে, অনে তো বউত লম্বা। এজিদি সৈন্যরে দেখো, ও এজিদি অল, এই গুরা 6 মাসর দুধর বাচ্চা, ইবা যদি দুই ফোঁডা ফানি খাইত ফারে, তোরার বিরুদ্ধে যুদ্ধ গরিবার হনো ক্ষমতা নয়। সুতরাং মেহেরবানি গরি তোরা দুই ফোঁডা ফানি দে আঁর আলী আসগররে। হুজুর, অনে এক্কানা এড়িল্যা গরি হইবা নি, আলী আসগরর রুহত ফানি দিবার লাই? ইমামে হুসাইন বিবির কান্নাকাটি সইজ্য গরি ন ফারিয়েরে আলী আসগররে মাথার উদ্দি তুলি লইয়্যে, এহন এজিদি অলর হাছে ফানি খুঁজিবো। এন টাইমত হযরতে আব্বাস বিন আকিল, মুসলিম ইবনে আকিলর ছোড ভাই আব্বাস বিন আকিলে হদ্দে, ও আকা, এই ইনুর কাছে ফানি খুঁজিয়েরে কিয়ামত পর্যন্ত আওলাদে রসুলরে শরমিন্দা ন গইজ্জো। এই নিষ্ঠুর অলে জীবনত ফানি দিতো ন, বরঞ্চ তীর মারিবো দে ফানির বদলা। অনে আঁরে ট্রেনিং দিয়ো, আল্লার রসুলে অনরে আজার ডইল্যা ট্রেনিং দিয়ে। ও হুসাইন, আঁই ফুরাতর ফানি আনিয়েরে আলী আসগররে খাবাইয়ুম। তাজা তাজা হোঁশর মধ্যে রক্ত লই হু হু গরি গুজরি কাঁদি উডি ডাক দিয়ে, খোদা রে, খোদা, তুই এড়িল্যা পরীক্ষা হনক্কাত্তুন লইয়স না, আঁরে এক্কিনি হস না, হন নবী অলত্তুন লইয়স না আল্লাহ। তুই লেখত দে লামকানত আইয়েরে, আঁই হুসাইনর সাম্মদি শহীদর লাশ, আঁই হুসাইনর ফিছদি শহীদর লাশ, আঁর ডানদি শহীদর লাশ, আঁর বামদি শহীদর লাশ। আল্লাহ, আঁর কোলর ভুতর 6 মাসর দুধর বাচ্চা আলী আসগরর লাশ। আল্লাহ, তুই দেখর বেগ্গিন। আল্লাহ, ইমান দিতাম ন, জান দি ফেলাইয়ুম, ইমান দিতাম ন। আল্লাহ রে, এই রক্ত ইন তোরে আঁই, ও খোদা, সাক্ষী গরি দে। আল্লাহুম্মা ইন্নী উশহিদুকা আলা হাউলাইল কওম। এই কওম জাতিউনে, কওমি জাতিউনে আঁর ফুতুরর কি অবিচার গইল্লো। আল্লাহ, 6 মাসর দুধর বাচ্চা বেগুনা গুনা ন গরে, নবী অলে গুনা ন গরে, 6 মাসর দুধর বাচ্চারে ন শরমাইলো ন, তারা তো নবীরে ন শরমাইলো। আল্লাহ, তোরে সাক্ষী গরি দে, আঁর ফুতর তাজা রক্ত ইনরে হই, উন মিক্কে রক্ত মেলা দি। বড় গরি হও, সুবহানাল্লাহ। আল্লাহ, আল্লাহ, আঁই তোত্তুন রক্তর বদলা চাইতাম, তোত্তুন আঁই রক্তর বদলা তোয়াইতাম ন। আল্লাহ, আঁই এক্কান জিনিস তোয়াইয়ুম দে ইয়ান দিবি নি হঅ। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel. Karbala বউত উগ্গা লম্বা সাবজেক্ট। 10 দিনও যদি আঁর মৌলা সাব তারা ভাগ গরি গরি দে যে আজিয়া বয়ানি সাব হুজুরে এদ্দুর টাইন্নি, আগামী কাইল অনে এত্তুন এদ্দুর টানো, ইবারে আগে ভাগে আইবার আগে হই দিলি, ইবা কিতাব পত্র চাই আইবো। এই এত্তুন অইবে এদ্দুর টানো, এইল্যা গরি 10 দিন যদি 2 ঘন্টা 2.5 ঘন্টা গরি টানিও, কারবালা শেষ গরন যাইবো না? এদ্দুর লম্বা সাবজেক্ট। তো এহন অনরা যারা আইস্যন, অনরাত্তে এই হুন্নুত্তুন উনিবেন ইয়ান আঁই হইলি, অনরা কেউ কিছু হইতেন ন। তে এই হিসাবে ইমাম সাব হুজুর আঁরে এক্কান ইশারা দিয়ে, হুজুর, আঁরাত্তে কিল্লা মনে হদ্দে, অনর জবানত্তুন হুসাইনর শাহাদত্তান হুনিবেল্লাই। আসলে ইয়ান 10 তারিখর ওয়াইজ। তবে তেকিল্লা মনে হর হুনিবেল্লাই, অনরাত্তু বোধহয় মনে হর, এই হিসাবে আঁই ইত্তু শুরু গরি। কোরআন শরীফর উগ্গা আয়াত আঁই গুনাহগারে তেলাওয়াত গইজ্জি। بسم الله الرحمن الرحيم. إن الذين يؤذون الله ورسوله. নিশ্চয় নিশ্চয় যারা আল্লাহরে হষ্ট দে এবং আল্লাহর রসুলরে হষ্ট দে, لعنهم الله في الدنيا والآخرة. তারার উঅর খোদার লানত দুনিয়াত আখেরাতত। وأعد لهم عذابا مهينا. আল্লাহ বলে, তারাল্লাই বড় কঠিন আযাব অবধারিত গরি রাইক্যে, যারা আল্লাহ এবং রসুলরে হষ্ট দে। তা অনে প্রশ্ন গরিবেন, হুজুর, আল্লাহরে তো ন দেখি, অদৃশ্য, নবীয়ে হইয়ে দে, আঁরা আল্লাহর ইমান আন্নি, ঠিক না বেঠিক? রসুলও আঁরাত্তুন 1500 বছর আগে পর্দা অই গিয়ে। নবীরেও আঁরা ন দেখি। তে সমসাময়িক তাইলে না হষ্ট দে। যেন আঁই কমিশনার সাবল্লা বাড়াবাড়ি গইল্লে ইবে হষ্ট ফাইবো, নইলে আঁই হষ্ট ফাই। ইমাম সাবল্লা বাড়াবাড়ি গইল্লে ইবে হষ্ট ফাইবো, না ভাই। সমসাময়িক অইলে এরা হষ্ট ফায়। কিন্তু এডে এদ্দুর দূরত্ব, গ্যাপ, কেনগরি হষ্ট দে? তইলে কোরআন শরীফর আয়াত ইবে কি শুধু নবী যতদিন আছিল এতদিনর লাই, না আবাদাল আবাদ ফইজ্জন্ত লাই? তইলে ইবার উগ্গা ফয়সালা ন আছে? হ্যাঁ, হষ্ট দইন্যা এহন বউত বাড়ি গিয়ে। এক্কান মসল্লারে এডিক্কে ডবল ভাঁজ গরি, দুনু অফিসর কুড়ার মাঝে দিবে দে, স্টেজ বাঁধইন্যা বেয়াক্কুন। ইতে উদ্দিরগান উচল গইজ্জে, মাঝরগান নিচে গইজ্জে। চেয়ারে মিক্কা টানের, আঁরা ওয়াজ কেন গইজ্জুম? আঁরা এক্কান মসল্লা ভাঁজ গরি, হ্যাঁ, মসল্লা মানে জায়নামাজ। কুড়ার তলতে দিলে এক্কানা উচল অইবো। খোয়াইশ গরি বই ন ফাইল্লে নি। বুড়া বুড়ি হইতে বই ন ফাইল্লে, লরে খাই ন ফাইল্লে। সালাওয়াত পড়ো। এবার আইয়ুম, আঁই কি হইর। হোসেন মাইত্তো তোঁয়ারা, মাতিলে গুরা ফোয়া বেগ্গুন ঘরত ফাটাই দিয়ো। এডে ভিডিওর, ক্যাসেটর, মিছা বুড়া বুড়ি অলে খানিক্কুন কারবালার ওয়াজ উনি এক্কানা চোগর ফানি ফেলাইবো। ন মাইত্তো। এহন হষ্ট দিয়ইন্যে বউত বাড়ি গিয়ে। কেউ এহন সুন্নি সাজিয়েরে হষ্ট দের, আর কেউ ওয়াবি সাজিয়েরে হষ্ট দের। যেন এহন হই, ওয়াবি জামাত যারা আছে, ইতারা হদ্দে ইমাম হুসাইন কারবালার মাঠত ক্ষমতার দ্বন্দ্বে গেইয়্যে দে। দোনো কুড়ার তলে যাইবা। হ্যাঁ, বড় দুঃখ আছে। এই। এবে, এবে। মুসল্লি ছবি দিন ন বুঝে? তওবা আস্তাগফিরুল্লাহ। ধুর বা, দোনো আনত ফর ফান দিতে। এবেলা এক্কানা শান্তি পেল। আইয়ো। মাগি বে হইছে, চেয়ার বে হইছে। উদায় হইছে অইলে না? আচ্ছা, আইয়ো। তইলে ক্ষমতার দ্বন্দ্বে ইমাম হুসাইন কারবালার মাঠত গেইয়্যে দে। ইয়ান হইতো যাইয়েরে কি দেখাইয়ে দে? তারা মহব্বত ন দেখায়, দুশমনি দেখাইয়ে দে। ঠিক নে? এতাল্লাই কারবালা আইস্যে দে সুন্নি ফারা দি, মিলাদুন্নবী আইস্যে দে সুন্নি ফারা দি। অয় না? গৌসে পাকর ফাতি আইস্যে দে, খাজা গরিব নওয়াজর ফাতি আইস্যে দে, বিভিন্ন পীর মুর্শিদর ফাতি আইস্যে দে। ওয়াবি ফারা দি কারবালার সানিয়া উইল্যে না? ন উলে। মিলাদুন্নবীর গান উইলতো ন, ওয়াবি ফারা দি। সুন্নি হদুনে বেশি মহব্বত দেখাইতো যাইয়েরে, শরীয়তর দেওয়াল ভাঙ্গিয়েরে কুফরি লাজেম গরে। যে ইমাম হুসাইনরে ভালাবাসতো যাই সৈয়দনা সিদ্দিক আকবররে গাইল দের। ইমাম হুসাইনরে ভালাবাসতো যাই ফারুক আজমরে গাইল দের। ইমাম হুসাইনরে ভালাবাসতো যাই উসমান জিন্নুরাইনরে গাইল দের। তইলে এই সুন্নি হইয়েরে সুন্নি সমাজরে বরবাদ গরেদ্দে এরইল্লা হদুন আছে না নাই? এই অইলদে শিয়া। ইয়ান কি? শিয়া। বইনফুত্তি ইয়া। সাপ্তাহিক বুতুল। কইলজার গুড়া দি ভাঙি ফেলিয়ুম। সালাতুন ইয়া। আইয়ো। শিয়া মানে রাফেজি, ওয়াবি মানে খারেজি। এই রাফেজি খারেজি অলে এতলা শহীদ গরি আইস্যে দে। সৈয়দনা ওমররে শহীদ দিয়ে দে কাফের। ইবার নাম আবুল লুলু। আবুল, নামাজর মধ্যে শহীদ দিছে। হারে? হযরত ওমররে। সৈয়দনা ওসমানরে যারা শহীদ গইজ্জে, কোরআন শরীফ তেলাওয়াত গরেদ্দে জুমার ফরে, ইতারা অইয়ে দে খারেজি। ইতারা কি? খারেজি। মাওলা আলী শেরে খোদারে যারা শহীদ গইজ্জে নামাজর ভিতরে, ইতারা খারেজি অলর ক্যাডার, এবং ইতারা উয়ার উয়ারে রাফেজি খারেজি দুনোজন মিশাল, ইতারা উভয় মিলিয়েরে নামাজর মধ্যে শহীদ গইজ্জে দে মাওলা আলী শেরে খোদারে কুফার জমিনত। এতাল্লাই ইবার লাশ মোবারক মদিনা শরীফ ট্রান্সফার গরন সম্ভব ন অয়। তারা রাস্তা সৌদি, তারা রাস্তাত্তুন লাশ হারি লইবাল্লাই চিন্তা গইজ্জে, টুকরা টুকরা গরিবাল্লাই চিন্তা গইজ্জে। তে অবস্থা বড় নাজুক আছিল দে, তে এনি এডে কুফার মধ্যে নজফ নামে এক্কান জাগার মধ্যে দফন গইজ্জে। ঠিক আছে না? তইলে রাফেজি, খারেজি, শিয়া, মুতাজিলা, জবরিয়া, কদরিয়া, সলফি, খলফি, খজাইয়া, গজাইয়া, তামা, সীসা, গুরজালা, ইন বেগ্গুন লোনর ডইল্যা হোয়া হোয়া দে ফোঁদা এক্কান। ইল্লা আহলে সুন্নাত ওয়াল জামাত কিয়ামত পর্যন্ত এই 72 গো দল যেগুন বাতিল বেগ্গুনর মোকাবেলা গরিবো ইনশাআল্লাহ। ইনশাআল্লাহ বেগ্গুনর মোকাবেলা গরিবো। সুন্নিয়ত। তাল্লাই সুন্নিয়তর উত্তে আইবেন, আওলাদে রসুলরে মহব্বত গরিবেন। যারা আওলাদে রসুলরে মহব্বত গরে, ইতারা বলে দুনিয়াত্তুন ইমান লই যাইবার গ্যারান্টি আছে, বেইমান অইয়েরে যাইতো ন। বেইমান অইয়েরে। قال النبي صلى الله عليه وسلم: من أحب حسينا فقد أحبني। আঁর নবী ফরমাদ্দে, মানাকিবে আহলে বাইত, মেশকাতর হাদিস। হদ্দে আঁরে যদি কেউ ভালাবাইস্যে দে অয়, আঁর হুসাইনরে কেউ যদি ভালাবাইস্যে দে অয়, من أحب حسينا, হনকিয়ে আঁর হুসাইনরে ভালাবাইস্যে দে অয়, فقد أحبني, গোয়া কে ইবে হুসাইনরে ভালাবাইস্যে দে ন, আঁই নবীরে ভালাবাইস্যে। ومن أحبني, যিবে আঁই নবীরে ভালাবাইস্যে, فقد أحب الله, আঁই নবীরে যিবে ভালাবাইস্যে, ইবে আল্লাহরে ভালাবাইস্যে। আবার বিপরীতে হদ্দে, من أبغض الحسين, হনকিয়ে যদি আঁর হুসাইনর লই দুশমনি গইজ্জে দে অয়, হতা দি, বাত্তা দি, বৈঠকে বৈঠকে, ইশারা ইঙ্গিতে, যারা আঁর হুসাইনর লই দুশমনি গইজ্জে, فقد أبغضني, ইবে আঁর লই দুশমনি গইজ্জে। ومن أبغضني, যিবে আঁই রসুলর লই দুশমনি গইজ্জে, فقد أبغض الله, ইবে আল্লাহর লই দুশমনি গইজ্জে। তাহলে হুসাইনর ভালাবাসা আল্লাহ এবং রসুলর ভালাবাসা, ঠিক নে? হুসাইনর লই দুশমনি গরন আল্লাহ রসুলর লই, এই তো হাদিসর লই কোরআন শরীফর লই মিলি গিয়ে। হাদিস শরীফর লই কোরআন শরীফে মিলি গিয়ে। আও, ইমাম হুসাইন যদি ইমানান দি ফেলাইতো এদিন নে, তইলে সপরিবারে তো বাঁচি যাইতো, বাঁচি যাইতো। বরং সব কুফার গভর্নর ই ফাই ফেলাইতো। মক্কা মদিনার গভর্নর তো আছিল, কুফা বসরার গভর্নর ই ফাইতো। কিন্তু ইমাম হুসাইনে গভর্নরি ন তোয়াই ইমানরে অটল রাখি শহীদ অইতো চাইয়ে কিল্লাই? উম্মতে রসুলে শিক্ষা ফাইবার লাই, কিয়ামত পর্যন্ত ইমান হারে হয়, ইমানর উঅর কেনগরি ইস্তেকামত থাকন ফরে, ইয়ানর প্র্যাকটিক্যাল শিক্ষা দি গেইয়ে দে ইমামে হুসাইন। যদি এজিদরে মানি লইতো, তাইলে এদিন আর শহীদ অন ফইত্তো না। আইয়েরে মক্কা শরীফত্তুন আইয়ের দিয়া। হন্দিন? 6 তারিখ ফজরত। 5 তারিখর দিন খিয়াল রাইক্কুন, ইমাম মুসলিমর শাহাদত। 5 তারিখ, এই মাসর 5 তারিখ হার শাহাদত? এক্কিনি মাইত্তু। ইন চন্দনাইশা সুন্নি যিয়ান আঁত্তে জানা আছে। আঁরার রাঙ্গামাটি এই অইতে লই মারিশ্যা ফইয্যন্ত, এই চন্দনাইশা সুন্নি যদি ন অইতো, এই বান্দরতর ওয়াবি মওদুদি হাইয়েরে গিলি ফেলাইতো। সুন্নি, চন্দনাইশা সুন্নি, এতা লাইন জোর গলায় হইতে দিতে। এক্কান হতা খিয়াল রাখো। হযরতে ইমামে মুসলিমর শাহাদত 5 তারিখ। ক তারিখ অইবো? 5 তারিখ। আঁরিল্লা এলম জ্ঞান ন আছিল, এতিক্কে লেখাপড়া ন আছিল। এই এতাল্লাই ইতারা 5 দিন্যা সিন্নি হইতো। 5 দিন্যা সিন্নি। ইমাম মুসলিমর শাহাদত। ইয়া শিয়া অলে হদ্দে, 1 তারিখ অইতে 10 তারিখর ভিতর হনো গরু ছঅল কুড়া টুড়া জরাইত ফাইত্তা ন, শোক ফালন গরো। বেআক্কল। ফাতিহার লাই শোক ফালন গরনি আছে না? শোক ফালন গইত্তো হইদ্দে হন্দিন? তোঁয়ারা মাইয়াফুয়া আত ন দিবা। 10 দিনর ভিতর মাইয়াফুয়া জামাইরে গছাই ন দিবা। তোঁয়ারা যারা বিয়া গইজ্জো স্বামী স্ত্রী দেখা ন গরিবা, নখ ন হাডিবা, চুল দাড়ি ন হাডিবা। তই এই কি নাম হয় যে, এই ইনরে হদ্দে শোক ফালন। ফাতিহার বেলা আবার কি শোক ফালন? 5 তারিখর দিন ইমাম মুসলিমর ফাতিহা গরন ফরিবো। তাতে 1500 বছর গরি আইস্যি দে ন না? 10 তারিখর দিন আঁরা আল্লাহ দিনে কুড়া টুড়া বেশ গরি জরাই, এই আওলাদ রসুল যারা অকাতর শহীদ অইয়্যে, ইতারাল্লাই আঁরা ফাতিহা ন গইজ্জুম? এত্তের মাইয়াফুয়া অলে নিয়ত গরি ফেলাইতো, খোদা, আঁরে কুড়িত বউত চা। এ চাউল যদি সিলখাওয়াত্তুন বাঁচাই রাখস, আঁই কারবাল্লার ফাতিহা গরাই ফেলি। এদুন এদুন কুরো এক গিস্তিরে জরাই ফেলাদ্দে। মানে, এই মা গুরো গুরো কুরো ইন যেত্তে দরদ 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 উডন নাচে, মরি যাইবো দে দরফরা। তহন আতিক্কা কারবাল্লার হতা মনত ফরি যায় রে, রে। আঁর নুরুন নবীর আওলাদ অল এডিল্লা ময়দানে কারবাল্লাত শহীদ অইয়্যে দে, এডিল্লা গরি দরফরাইয়্যে দে, এর রুদ দিয়া যাইয়্যে দে, ঘোড়া চালাইয়্যে দে, লাশ অলরে তিক্কা গরি ফেলাইয়্যে দে। এই এক্কিনি গরি চোগর ফানি আইস্যে মাত্র গুনাহ মাফ অই গেইয়ে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ঈদে মিলাদুন নবী, শহীদে কারবালা, ইমামে হাসানে হুসাইন। এতাল্লাই আঁরার মাইয়াফুয়া অল বেহেস্তি, ফুরনা। ইয়া তোঁয়ারা তোয়াই তোয়াই আনি ফেলাদ্দে। ওয়াবির মাইয়াফুয়া, মওদুদির মাইয়াফুয়া, ঘর দুয়ার লই আইয়্যে দে। ইনে জামাইরে হয় দে, বেশি কুড়া লাইগবো না। দুয়া লই উগ্গা চালানি উগ্গা দুরিচ্ছে। উগ্গা চালানি। আনো গই তোয়াই তোয়াই আনো। কি হইর ন? কারবালাত বেশ গরি কুরো জরে। মাডর মইধ্যে কুরো মারা যাদ্দে, জরে দেনর ফরে দরফরাদ্দে, এইয়ান বরাবর কারবালার এক্কান সিন মনত ফরে। অকাতর। তা আল্লার রসুল ইমাম মুসলিমর সিডি ফাইয়্যে ভাই, ইমাম হুসাইনর সিডি ফাইয়্যে। সিডি ফাইয়্যেরে, অ ভাইজান, আঁই কুফাত আইস্যি দে, আঁরে ফাইয়্যেরে 40,000 মানুষ বাইয়াত অই গিয়ে। তো তুঁই অ ভাইজান আল্লার নবীর আওলাদ, তোঁয়ারে ফাইলে কুফার মেডি ফইয্যন্ত বাইয়াত অইবো। ইতারা আঁরা 40,000 মানুষ বাইয়াত অই গিয়ে 3-4 দিনর ভিতরে। তে চলি আইয়ুম। ইবা সিডি দিয়ে দে। ইমাম মুসলিমে নিজর আতে লেখিয়েরে সিডি দিয়ে দে হুসাইনরে। কিল্লাই? হুসাইনে বিশ্বাস গরি ফাটাইয়ে দে ভাইয়ুরে, সঅতো ভাইয়ুরে। আর কিয়ার সিডিত বিশ্বাস গরি ন ফারে দে। 1300-1400 সিডি দিয়ে, কিয়ার সিডিত বিশ্বাস গরি ন ফারে দে। ভাইয়ে সিডি ফাই, 6 তারিখ সকালে বাড়ি। 5 তারিখ ইতারে শহীদ গরি দিয়ে। এত মোবাইলর যুগ আছিল না বাজান? এত হনো টেলিফোনর যুগ আছিল না? তো ইমাম হুসাইন আইয়্যে দে মক্কা শরীফ। কিল্লাই ইবা মদিনা শরীফ ছাড়িয়েরে মক্কা শরীফ গেইল গই। আঁর ভাই হাসানরে যেত্তে জহর খাবাই দিয়ে। ঘরর বিবিয়ে হাবাইয়ে দে, আঁর ভাই ঘরর ভুতর শহীদ অইয়ে দে। অর্ধাঙ্গিনী বিবি, যেগুনর শরীলর অর্ধেক বুলি হয়, অর্ধাঙ্গিনী বিবির হাছে যেত্তে আঁর ভাই নিরাপদ ন, তে আর রাজনীতি গইত্তাম কাল্লাই, সমাজনীতি গইত্তাম কাল্লাই? আঁই প্রায় আঁর ভাইয়র উঁয়াইজ্জে, আঁর ভাইয়ত্তে 62 বছর বয়স, আঁর 61 বছর বয়স। সুতরাং আর যে হতদিন বাঁচি আছি, রাজনীতি গইত্তাম ন, খলিফাগিরি গইত্তাম ন, যাইয়েরে আল্লার ঘরর ভুতর গলিয়ুম গই, এবাদত বন্দেগি গরি গরি দুনিয়াত্তুন যাইয়ুম গই। তই মক্কা শরীফ গিয়ে গই দে ইমাম হোসেন, মদিনা শরীফ ছাড়ি। তে চিঠি দিয়ে দে, কুফাবাসী অক্কলে লেইক্কে দে, হোসেন, ইমাম মুসলিমে হদ্দে ভাইজান, অনে চলি আইয়ুম। কুফাবাসী অক্কলে শেষ চিঠির মইধ্যে লেইক্কে দে, হোসেন, অনে যদি ন আইয়ো কুফাত, তইলে আঁরা জোর মজবুরান জবরদস্তি গরি, কারণ এই শিয়া অক্কলে জবরদস্তি গরে। কুটি কুটি টিঁয়া ফাঠার দে ইরানত্তুন। টিঁয়া লই ফতে ফতে স্বদেশি গুন্ডা সাজাই ফেলা। মারামারি কাটাকাটি গরি অইলে দেশ ইয়ান দখল গরিবো। বনি ইসরাইলর, ইতারা ইসরাইলি অক্কলে টিঁয়া ছেডের গুরা পৃথিবীত, ইরানি অক্কলে টিঁয়া ছেডের গুরা পৃথিবীত, আঁরার ডইল্যা গরিব মাইনষরে ক্যাপচার গরি ফেলে। তখন হযরত সাইয়েদনা ইমাম হোসাইন হদ্দে, আঁরা মজবুরান এজিদর আতত বাইয়াত অই যাই। হালিয়া কিয়ামতর মাঠত যদি আল্লার নবী ফুছার লয়, ওয়া তোঁয়ারা কুফাবাসী অক্কলে আঁর কলিজার টুকরা হোসাইনরে ফাইয়েরে কেনে বাইয়াত ন অইলা, উগ্গা লম্পট এজিদ, মাগি ফাট্টি ফরি থাকে, হামিশা মদ খায়, মদর লাইসেন্স বিক্রি গরে, এডইল্যা উগ্গা মওদুদি, মদখোর, মদর লাইসেন্স বেচে দে, এডইল্যা উগ্গা অন-ইসলামিক মানুষ, যেবে দাড়ি আঁচাই ফেলায়, যেবে ভাই বইন বিয়া জায়েজ দে, যেবে কোরআন শরীফর অর্ধেক ফরিবল্লাই হয়, এডইল্যা উগ্গা লম্পটর আতত কিল্লাই বাইয়াত অইয়ো দে? এডইল্যা যদি হালিয়া রসুলে পাকে ফুছার লয়, আঁরা একবার জোয়াব দিম দে, ও রসুল, অনর হোসাইনর হাছে 1500 চিঠি লেইক্কিলাম, হনো চিঠির উত্তর ন ফাই। আঁরা মজবুরান আঁরারে জোর গরি বাইয়াত গরাই ফেলাইয়ে। আঁরা হডে যাইয়ুম রসুল? এন হইয়েরে হোসাইন, তোঁয়ার বিরুদ্ধে কেস গইজ্জুম দে আল্লার নবীর কোর্টর মইধ্যে। হালিয়া হোসাইন আঁরার চিঠি ফাইয়েরে ন আইলি। বড় গরি হঅ, সুবহানাল্লাহ। তে ইমাম হোসাইনে চিন্তা গইল্লো দে, আঁই কি কাপুরুষ অইয়েরে মরি যাইয়ুম না? আঁর নানাজানর উম্মত অক্কলরে সৎ কথান, সৎ পথখান দেখাই নিদ্দুম না? শহীদ অইলে অইয়ুম দেরি। তখন বাইর অইয়ে দে। বাইর অই যা ফাইয়ে মক্কাবাসী, মদিনাবাসী, উয়ার যারা সফর সাথী আছিল, বেয়াগ্গুন লইয়েরে প্রায় 72 জন, মতান্তরে 82 জন, এখতেলাফ আছে, তারারে লইয়েরে ইমাম হোসেন চলি আইয়ে। আইয়ে দে হডে? কুফা। আস্তে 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 কুফার ভিতরে প্রায় ঢুকি গিয়ে গই। আইয়েরে কুফাত্তু কয়েক মাইল দূরে, প্রায় 3-4 মাইল দূরে অইবো। এই জাগা ইয়ানত আইস্যা। তই নোমান বিন বশির, যিবে এজিদর 22,000 সৈন্যর প্রধান, ইমাম মুসলিমরে শহীদ গরি ইমাম হোসেন আইবো দে ইয়ান জানে দে, এজিদে বলে 22,000 সৈন্য দিয়িল, 18,000 দিয়ে দে মাঠত যুদ্ধ গরিবল্লাই, 4,000 দিয়ে দে ফোরাতর ফারত ফানি বন্দি গরিবল্লাই। মোট হ হাজার? 22,000। 22,000 সৈন্যর যিবে প্রধান, ইবার নাম নোমান বিন বশির। নোমান বিন বশির। ইবে যদিও এজিদর চাকর, ভিতরে ভিতরে বলে আওলাদে রসুলরে ভালাবাসতো। তে ইবে হদ্দে রে, ইমাম হোসেন তো আই গিয়ে গই খবর ফাইলাম। আঁই যাইয়েরে যদি এত বড় দুর্ঘটনা ঘটাইবো এজিদে, যদি কিনে সরাই দিত ফারি। এই নিয়তে সৈন্য প্রধান তো, ইবাত্তুন কে হিসাব লইনে নাই, আছে না? ইবে একা একা 3 মাইল অতিক্রম গরিয়েরে ইমাম হোসাইনর সাক্ষাৎ গরি গেলি, বড় গরি হঅ সুবহানাল্লাহ। সাক্ষাৎ গরি হদ্দে, "ও হোসাইন, হুজুর, আঁত্তে ফেট ফুরদ্দে আইস্যি দি। আর হইজ্জা ছিরি যার। এজিদ কমবখত 22,000 সশস্ত্র বাহিনী মাঠত দিয়েরে দি, এর মইধ্যে 18,000 দিয়ে দে মাঠত যুদ্ধ গরিবার লাই, আর 4,000 দিয়ে দে ফোরাতর ফারত ফানি ন দিবার লাই। হুজুর, অনে তো যুদ্ধ গরিবার নিয়তে ন আইয়্যুন। অনে মেহেরবানি গরি যুদ্ধ ন গরিয়েরে, এইয়ত্তুন অনে এক্কানা যিক্কাত্তুন আইস্যুন ইক্কা অদে অদে যন গই। হুজুর, আঁই অনর যাইবার মতো ব্যবস্থা গরি দিয়ুম, যেহেতু আঁই 22,000 সৈন্যর প্রধান। হুজুরত্তু বলে বিশ্বাস ন অইয়ে। হদ্দে ইতারা আঁর লই ধোঁকাবাজি গরের ন হনো? আঁর ভাইয়ে আঁরে হালিয়া ছেড়ি দিল। আঁর ভাইয়ে তো আঁর লই বেওয়াফাই গইত্তো ন। হদ্দে হুজুর, অনর ভাইয়রে শহীদ গরি দিয়ি। অনে ইয়ানর এক্কান দলিল দিয়ুম না হুজুর? হদ্দে, হদ্দে অনর ভাই যেত্তে মুসলিম এডে ঢুইক্কিল, এই সমত বর্ডারত 1200-র মতো মানুষ, বুড়ো বুড়ো মানুষ যাইয়েরে অনর ভাইয়রে হোয়ালত চুম দিয়ে, ঠেঙত চুম দিয়ে, আতত চুম দিয়ে। অনর ভাইয়র ফোয়া দুনুয়ারে হাঁদত লইয়ে, অনর ভাইয়র গাট্টি গুট্টা আতত লইয়ে, নারায়ে তকবীর দি, স্লোগান দি, মারহাবা, আহলান সাহলান হই, অনর ভাইয়রে সংসদত লই আইস্যে। আজি অনে এত বড় আওলাদে রসুল, গভর্নরে মদিনা, অনে আইস্তে লাইগ্গন দে, হনো উগ্গা পশু পক্ষী পর্যন্ত উড়ের না হুজুর? কেউ উজুয়াইত আইস্যে না? হতা তো ঠিক। কুফাবাসী যদি আরো মহব্বত গরি আইতো, তাইলে উজু বারাই ন লইতো না? তখন হুজুরত্তু ইয়ান বিশ্বাস অইয়ে। আইয়েরে হদ্দে, ঠিক আছে, নোমান বিন বশির, আঁই তোঁয়ার হতা বিশ্বাস গরিলাম। আঁই আঁর ভাইয়র লই বেওয়াফাই অইবো বুলি ভিতরে গইলতাম চাইদি। আঁর ভাইয়ে আঁর লাই জান দিয়ে, আঁই আঁর ভাইয়র হবরগান কেনে লইতাম? হদ্দে, এহন তো তুঁই আঁরে বেগ্গিন বুঝাই দিয়ো। ঠিক আছে, আঁই আঁর আওলাদ লই, ফরিবারর সদস্য লই, আঁই যাইয়ুম। হুজুর বলে যাইবো দে হাছা? হদ্দে অবশ্যই, আঁই যাইয়ুম দে হাছা, বেল্ডু ফেলি। দিনর বেলায় ফিছে ফিরি গেলি আঁত্তে ডর লাগের, শরম লাগের। আঁই নবীর আওলাদ, গভর্নরে মদিনা। এই ফেউয়ার ডরে বাঘ ন ধায়। এজিদ অইয়ে দে আঁর সামনে ফেউয়া, আঁই অইলাম দে বাঘ। আঁই এড়িল্লে যাইতাম ন, আঁই এক্কানা আজগুমিলি, অর্থাৎ আঁধার অইলে আঁধারে আঁধারে যাইয়ুম দে। এন হইয়েরে বলে, হদ্দে ঠিক আছে হুজুর, ইয়ান অনরে সুযোগ দিয়া গেল। মগরিব যেত্তে ডুবি গিয়ে গই, নামাজ ফড়িয়েরে তাম্বুর ভিতরে আওলাদ লই, তাম্বু ন থাকে, উইদ্দর ভিতরে আওলাদ লই নামাজ ফড়িয়েরে মুসাফির তো। তারপরে ছুইট্টি বলে মদিনা শরীফ উজু। আঁইট্টি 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 সারা রাত আঁইট্টি। 1 মিনিটর লাইও আরাম ন গরে হনো মিক্কা। মা ফজর যেত্তে দল ফত দিয়ে, দুনিয়া দেখা যা, দেখার দে হালিয়া রাতে এজিদত্তুন আড়া দিয়ে, ইয়ান্দি ঘুরি ঘুরি, ঘুরি ঘুরি রই গিয়ে। নোমান বিন বশিরে হদ্দে, হুজুর, অনে ন যন গই? হদ্দে বশির, আঁই তো 1 মিনিটর লাই ন জিরাই। আঁর এই গুরা গুরা বাল বাইচ্চা লই, আঁর পর্দানশীন মাইয়া বিবি অল, যারারে চন্দ্র সূর্য ন দেখে, এইন লইয়েরে আঁই এত আঁডা আঁট্টি। আল্লার মর্জিত আঁই বুঝি ন ফাইল্লাম। আঁই তো অদে অদে রই গেলাম। হদ্দে হুজুর, আজিয়া রাইতে অনরে সুযোগ দিলাম। ঠিক দিনর মইধ্যে বসবাস গইজ্জি, রাইতর মইধ্যে ফথ চইল্লি, সারা রাইত ফথ চইল্লে, সূর্য উডনর পরে দেখের দে অদে অদে রই গিয়ে। এভাবে 3 দিন 3 রাইত। হন, এভাবে 3 দিন 3 রাইত। নোমান বিন বশিরে হদ্দে, হুজুর, আঁর আতর মইধ্যে যা ক্ষমতা আছে, বেগ্গিন অনর মহব্বতর মইধ্যে আঁই ব্যয় গরি ফেলাইলাম। হুজুর, আঁত্তে আর হনো ক্ষমতা আতত নাই। সৈন্য বেগ্গুন ঘরত ফইজ্জে আঁই। অ হুজুর, এবেলা আঁই অনরে কেনগরি সাহারা দিম, ফাহারা দিম, হই ন ফারি। অনে আঁরে দোয়া গইজ্জন, আঁই অনরে আর কিছু গরিবার মতো নাই। ইমাম হুসাইনে হদ্দে, নোমান বিন বশির, তুই যিয়ান আঁরে ভালোবাসা দেখাইয়্যু, ইয়ান হালিয়া কিয়ামতর মাঠত আঁই আঁর নানাজান নবীত্তুন তোঁয়ারে লই দিয়ুম। তবে এক্কান হতা হইবিল, এই জাগানর নাম্মান কি হঅ চাই? যে জাগার মইধ্যে ঘুরি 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 রই গেলাম, জাগার নাম্মান কি? তহন হুজুর, ইতিহাসর মইধ্যে জাগা ইয়ানর অনেক নাম আছে, অনেক নাম। তবে এক্কান বড় উল্লেখযোগ্য নাম আছে দে, ইয়ানর নাম অইলদে কুরবে বলা। জাগা ইয়ানর নাম অইলদে কুরবে বলা। কুরবে বলা হনর দেরি নাই। ইমাম হুসাইনর দুনো চোগর ফানি অর অর ফরের। সিনা ভরি যার, দাড়ি ভরি যার। হাঁদের দে অধর নয়নে। তহন ডাক দি উগ্গা ছোড বইন আছিল, জাইনব বিনতে ফাতেমা, উগ্গা মাত্র বইন, মা ফাতেমার ঘরদি, তারা তিন ভাই। এক ভাইর নাম ইমাম হাসান, এক ভাইর নাম ইমাম হোসেন, আরেক ভাইর নাম ইমাম মোহসেন। ইবা ছোড হালে মারা গিয়ে। উগ্গা বইন আছে দে, ইবার নাম জাইনব বিনতে ফাতেমা। বইন আতিক্কে হুঁসাই বাড়ি ধরি গুজরি হাঁদি উঠি, ভাইরে ভাই, অনে হাঁদিলে আঁই বরদাস্ত কেনগরি গইজ্জুম হঅ না ভাইজান। আর যেই মা ফাতেমার বাড়ত্তুন অনে দুধ হাইলে, ওই মা ফাতেমার বাড়ত্তুন আঁইও তো দুধ হাইলাম। আঁর ভাইয়র হান্না আঁই কেনগরি সইজ্য গইজ্জুম হঅ, বড় গরি হঅ, সুবহানাল্লাহ। হন দুঃখে হাঁইন্তা লাইগ্যো যে, হন দুঃখ ইয়ান আঁরে এক্কেনা হঅ। হদ্দে বইন, ছোড হালে আঁর নানাজান রসুলে আঁরে আদর গইত্তো দে, পৃথিবীত এডিল্লা হনো নজির নাই, মেসাল নাই। আঁর নানাজান আঁর মাথা অইতে পা মোবারক ফইজ্জন্ত আপাদে মস্তক চুমা হাইয়ে আঁর নবীয়ে। আঁর নবী আঁরে চুমা ন হাইয়ে শরীলর এডিল্লা হনো অংশ নাই। আঁর নানাজানে যেত্তে এডিল্লা আদর গইত্তো, হঠাৎ গরি সৈয়দনা জিবরিল আমিন আইয়েরে থিয়াই যাইতো। জিবরিল আমিন আইয়েরে থিয়াই যাইতো। অনেকক্ষণ নানা নাতির আদর ইন চাইতো। চাওনর ফর হদ্দে রসুল, অনে কিল্লাই অনর নাতিরে, ওয়ার কা টিস্যু টিস্যু দঅ। অনে কিল্লাই অনর নাতিরে এতিন আদর গরন? এডিল্লা গরি আদর গরন। দুনিয়াত কিয়ে ন বুঝিল? রসুল, আঁই বুঝি। ইবার অলাদর রক্ত দিয়েরে ইসলাম জিন্দা অইবো। তই অনে এতল্লা বেশি আদর গইত্তা লাইগ্যো যে উম্মত রসুল অলেও অনর ডইল্লা আদর গরিবল্লা হুসাইনরে, বড় গরি হঅ। অনে, তো সুতরাং আঁই এক্কান জিনিস অনরে দিতাম আইস্যি দে রসুল। কি? হদ্দে অনর নাতি ইবা যে জাগানত শহীদ অইবো, জাগা ইয়ানর নাম অইবো দে কুরবে বলা। জাগা ইয়ানর নাম অইবো দে কুরবে বলা। এহন হদ্দে বইন, জিবরিল আমিনে আঁর নানারে হতা ইন হদ্দে, আঁই জিবরিলরে ন চিনি। জিবরিল উগ্গা সাহাবার সুরত লইয়েরে আইস্যে। ইবার নাম অইলদে দহিয়ায়ে কলবি। দহিয়ায়ে কলবি। হদ্দে যঅনর ফরে নানাজানে আঁরে হদ্দে, নানা, ইবা সৈয়দনা জিবরিল আমিন, বড় গরি হঅ। আবাজান, অনরা আর এক্কেনা সামনে আইবেন আবাজান? এক্কেনা মেহেরবানি, আবাজান। এক্কেনা সামনে এক্কেনা আইয়ো আবাজান, সামনে এক্কেনা মেহেরবানি গরো। এক্কেনা গরি, এক্কা গরি মেহেরবানি গরো। গড্ডিলে, গড্ডিলে বইয়ুন, ইন্দি জাগা আছে। বইত ফারিবো বা, আইয়ুন, আইয়ুন। আইয়ুন বইয়ুন। তিয়া ন থাইক্কো বা, আইয়ুন বইয়ুন। গাদর সে পড়ুন সালাতুন ইয়া। হদ্দে আঁর নানাজানরে আঁর মকামে শাহাদতর নাম হই গিয়ে জিবরিলে। আঁই যিয়ানদি শহীদ অইয়ুম, অবন জাগা ইয়ানর নাম আঁর নানাজানরে জিবরিলে হইয়ে দে, আঁত্তে এহনো মনত আছে। এই 61 বছর বয়সত আর হনিকার হাছে শব্দ ইবা ন উনি, আজিয়া নোমান বিন বশিরত্তুন শব্দ ইবা উন্নি যে এই জাগার নাম অইয়ে দে কুরবে বলা। তই অবন হাঁদির দি, আজিয়া 3 দিন ঘুরি ঘারি রই গেলাম দে। অবশ্যই আঁর মকামর শাহাদতর মইধ্যে ফোঁছি গেইয়ি। এতাল্লাই হাঁদিদ্দি বইল্যে, আর কিছু ন। নানা জানর হতা মনত ফরদ্দে বারবার, বড় গরি হঅ, সুবহানাল্লাহ। তই ভাইজান, এহন আঁরার করণীয় ইয়ান হঅ। হদে এক কাম গরো, আজিয়া তো প্রায় 9 তারিখ অই গিয়ে গই, 9 তারিখ, হালিয়া 10 তারিখ, এডে কিয়ামত সগর অইবো। হইবিলার ইমাম হুসাইনে। তইলে রসুলে এলমে গায়েব জানে দে ন? ইমাম হুসাইনেও এলমে গায়েব জানে। হালি এডে এক্কান কিয়ামত সগর অইবো। অ বই, আঁই তো তোঁয়ারারে এতদিন হনো হানা ফিনা দি ন ফাইল্লাম, তোঁয়ারারে হনো রকমর আঁই সান্ত্বনা দি ন ফাইল্লাম, আঁডাই আঁডাই তোঁয়ারারে দুর্বল গরি ফেলাইলাম। এক কাম গরো, ফোয়ার মাতি নেড়াই কিন্তু অশান্তি লাগে। আবার জানিন দি কে ফোন সামাইল্লো। আঁই তো কেউরে সান্ত্বনা দি ন ফাইল্লাম। আজিয়ার রাইত্যা নইলেও তোঁয়ারারে শান্তি এক্কানা আরাম গরাইবাল্লাই তোঁয়ারা বেগ্গুনে দ্রুত গাত গরি ফেলো, লাম্বা গরি এক্কান তাম্বু ঢাইক্কুম, মাঝদি ফর্দা দিয়ুম, ওডে ওদি মাইয়াফোয়াল, এডে ওদি মরদফোয়াল আরাম গরিবো দে। দেইক্কোনি? ইমাম হুসাইন শরীয়তর হত পাবন্দি। কারবালার মাঠত ইতারা অনাহারে বেগ্গুন নিস্তেজ অই গিয়ে গই। আর ইতারা গুনাহ ন গরে, আল্লাহ ইতারারে গুনাহত্তুন বাঁচাই দে। এডে কোরআন শরীফর আয়াত আছে না নাই? ويطهركم تطهيرا। এডে শরীয়তর পর্দা ন ছাড়ে, মাঝদি পর্দার ব্যবস্থা গরো। ও কুলো মাইয়াফোয়াল, এ কুলো মরদফোয়াল। গাত গরিবার লাগি দেখেদ্দে এক ফুডু কুরা ন অয়, তাজা তাজা রক্ত বাইরর জবিনত্তুন। আতে আতে রক্ত বাজি গিয়ে। হুরি হাঁদি উইট্টে মাইয়াফোয়া মরদফোয়া বেগ্গুন, অ হুসাইন, যে জবিনরে 1000 ফুট কুরিলে ফানি ফা ন যায়, এ জবিন 1 ফুট কুরনর ফরে কেনে এত রক্ত, তাজা রক্ত? বইল্যে বইন, তাজা রক্তর ভিতরে কুড়া গাড়ি ফেলো। আজিয়া দেইক্তা লাইগ্গো দে তাজা রক্ত জবিনত্তুন উডের, হালিয়া দেইবা দে আসমানত্তুন তাজা রক্ত ঝরের। ইমাম হুসাইনর রক্তল্লাই জবিনও হাঁদের, আসমানও হাঁদের। দেখিবা বইন হালিয়া, এতাল্লাই ইয়ান কিয়ামত সগর অইবো হালিয়া, ইয়ান এক্কান হাশরর মাঠ অইবো হালিয়া। বইল্যে তোঁয়ারা তাম্বু ঢাকি ফেলো রক্তর ভিতরে। ঢাকি ফেলে দিবো। এলা তোঁয়ারা সুযোগ অই, হানা ফিনা নাই, তোঁয়ারা সুযোগ। আঁই তোঁয়ারারে ফারা দিয়ুম দে, যেহেতু আঁই তোঁয়ারার দলপতি, আঁর হাম অইয়ে দে, আঁর নবীর আওলাদ অলরে, আঁর মুহিব্বিন অলরে ফারা দঅন, আঁই দলপতি, বড় গরি বলো সুবহানাল্লাহ। বলে তলোয়ারগান লইয়েরে, তলোয়ারগান লইয়েরে বইস্যি তাম্বুর দুয়ারত। মইনচাইন জবিনত গলাই দিয়ে, ডাট্টো বলে যাইবল্লা বাজাই দিয়ে। এক্কান এক্কান জুরের। এডে ভিতর বিভিন্ন রকমর প্রস্তাব আইয়ে, অ হুসাইন। তারা ভিতরে ভিতরে এজিদিয়া অলে ডরার, অ হুসাইন, অনে সামান্যটুকু এজিদরে মানি লঅ না। অনে বিভিন্ন রকমর দালাল অলে আইয়ে। বউত সাহাবার ফোয়া দালাল অই গিয়ে। যেন আমর বিন সাদ, ইন বেগ্গুন সাহাবার বেটা, এজিদর ফইসা গলাই গুজরি। তই যারা ফইসা লইয়েরে দালালি গইত্তো গলাই গই, ইতারারে বড় হইত ফারিবে, কিন্তু ডাইরেক্ট হনো সাহাবারে বড় হইত ফারিবো না। ওবায়দুল্লাহ বিন জিয়াদ, আমর বিন সাদ, ইন বেগ্গুন তই বিভিন্ন রকমর প্রস্তাব আনের। ইমাম হুসাইনে হইদে, সরো, সরো। হনো প্রস্তাব দিতে ন। আঁই ইমান লইয়েরে দুনিয়াত্তুন যাইয়ুম দে। আঁই ইমান বিক্রি গইত্তাম ন। আঁর নানা জানে বউত কষ্ট গরি দন্দান মোবারক শহীদ গরি, এই ফেডর মাঝে ফাত্তর বাঁধি, যে ইসলামর বাগানরে সাজাইয়ে, ইয়ান আঁরে আমানত দি গেইয়ে। সাহাবা অলর তো আমানত আছিল, সিদ্দিক আকবরর হাছে আমানত আছিল, ফারুক আজমর হাছে আমানত আছিল, মাওলা ওসমান জিন্নুরের হাছে আমানত আছিল, হযরতে মাওলা আলীর হাছে আমানত আছিল, আঁর ভাই ইমাম হাসানর হাছে আমানত আছিল। এহন আঁই হুসাইনত্তে আমানত, আঁর নানাজানর আমানত খেয়ানত গরিত ফাইত্তাম ন। ইমান লইয়েরে যাইয়ুম, বেইমান অই যাইতাম। আতিক্কা ফজর অইবার টাইম অইয়ে। চাই দে, ঘুমত্তুন উডি গেইয়ে বইন ফাতেমা, জয়নব বিনতে ফাতেমা। ভাইয়ে কিনি কিনি জুরের তলোয়ারর ডাঁড়র। গর্দন শরীফত আত টান দি হদে, ভাইজান, অনত্তু জুরানি আইস্যে না? হদে না তো বইন, ইক্কিনি জিমাত দেরি। হদে ভাইজান, আঁরার তাম্বুর মইধ্যে কি সুন্দর আজান ফরদ্দে। এই আজান হার আজান অইবো, কণ্ঠ বুঝিত ন ফারির ভাইরে, অনে ইক্কিনি গরি হনো বুঝিবেন নি চন তো। ইমাম হুসাইনে বলে কান লাগাই দিয়ে, আজান ফরের, সুন্দর সুন্দর আজান, আজান ফরের, ইন্দি দুনো চোগর ফানি or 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 জমিনত ফরের। আজান শেষ অই চোগর ফানি বেগ্গিন ফুছিয়েরে হদ্দে বইন, ইবা হার আজান হইত ফারো নি? আঁরা তোঁয়ারা আজিয়া রাতে ঘুম গেইয়্যো দে, এই ঘুমর মইধ্যে ফজরর নমাজ যাইবো গই দে। নানাজান রসুল মদিনা শরীফত্তুন আইস্যে দে, আজান দিয়েরে ফজরর নমাজ ফরাইবাল্লাই। নারায়ে তাকবীর, নারায়ে রিসালাত, ঈদে মিলাদুন নবী, শহীদে কারবালা, ইমামে হাসানে হুসাইন। এবার নানাজান রসুল মদিনা শরীফত্তুন আইস্যে দে, আঁরাত্তু ফজরর নমাজ কাজা ন অইবাল্লাই, আঁরা টাইমে টাইমে ফজরর নমাজসান আদায় গরিবাল্লাই। আঁর নানাজান আইস্যে দে, আজান দেদ্দে, আঁরারে ঘুমত্তুন তুলি দেদ্দে। তইলে হঅ, 22,000 সৈন্য ঘিরি ফেলাইলো, হুসাইনর দলর ভিতর নবী আছে না না? এই ওয়াইজসান অনরার দেশর ওয়াবি অলে জীবনত বুইজ্জো না? বুইজ্জো না? তা আঁরা গুনে ওয়াবির এডে ফোয়া গরার দে। কেন বুইজ্জো? ফোয়া গেলে কেন কাল্লান ধরো বেলে, তারপর রানি বেলে গিয়ে। ধরো তো, তারপর হর গরি দিবো। ধরো গরো। জীবনত কোনোদিন দুশমন রসুলর এডে ফোয়া গরান ন দিবে। ইনর মাইয়াফোয়া ঘর দুয়ারে তোয়াই তোয়াই ন আনিবে। ইনর মাইয়াফোয়া বিয়া ন দিবে। হত গাড়ে দেইলে সালাম ন দিবে। ইন মরিলে ইন্না লিল্লাহ ন হইবে। সুন্নি, ডড্ডিতে সুন্নি। শেরে বাংলা সুন্নি অব। আরে শেরে বাংলা সব বেশি আইস্তো সন্ধান আইস্তো। সালাতুন ইয়া। খেয়াল গরো, আল্লাহর মাহবুব রসুল আজান দিয়েরে গায়েব অই গিয়ে। ইতারা বেগ্গুন সুন্দর গরি উডিয়েরে তায়াম্মুম গইজ্জে দে রে খোদা। উজু বানাইবার ফানি আছে না? নাই। তায়াম্মুম গরিয়েরে তাম্বুর ভিতরে জমাতল্লাই ফোয়া বুড়া বেগ্গুন থিয়াই গিয়ে গই। ইমাম হুসাইনর ইমামতিতে বেগ্গুনে ফজরর নামাজ 22,000 সৈন্যর ঘেরুয়ার ভিতরে আদায় গরি ফেলাইয়ে। آ گیا عین لڑائی میں اگر وقت نماز۔ قبلہ، قبلہ رو، হঅ না, কেবলা, আর তো ভুলি গেছি, আবার হই। آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کہ زمین بوسہ ہوئے قوم حجاز۔ যুদ্ধরত এমন সময় হলে তাদের ওয়াক্তে নামাজ, কেবলামুখী সেজদা করে ধন্য হতো কওম হেজাজ। ফজরর নামাজ জামাতে ফরি ফেলি, 22,000 সৈন্যর ভিতরে ফানি ছাড়া তায়াম্মুম দিয়েরে আওলাদে রসুল এক ওয়াক্ত নামাজ কাজা ন গরে, বড় গরি হঅ সুবহানাল্লাহ। এক ওয়াক্ত। আঁর নবীর আওলাদে। আজিয়া ইনর মহব্বত দেখাইতো যাই। অনে অনে এডেদি ছুরি গলাই দের। এডেদি, এডেদি। ই মহব্বত দেখাইতো না এডে। ছুরি গলাই দি রক্ত ফালা দে, তোরে তো জাহান্নামি, শরীয়ত তরিকত বেগ্গিন লাইবো না ন লাইবো? অইছে ন লাইবো বলে। শরীয়ত যদি ন অয়, শরীয়তে হদ্দে মরিলে ইবারে গোসল দিয়ো, কফন ফিন্দো। আর যারা শরীয়ত ন মানে, ইতারে লেন্ডা গলাই দিবা কবরত। হরিয়ান শরীয়তে দিয়ে দে, হন বা হরিয়ান হর দিয়ে দে। তইলে এরেন গরি নিজেরে ছুরি মারি রক্ত ফালন। ই এডিল্লা আশেক আল্লাত্তু রসুলত্তু দরকার নাই। বরঞ্চ হইয়ে দে কি, من قتل نفسه فهو في النار। যারা নিজের রক্ত ফালায়, ইতারা জাহান্নামি। যারা নিজের শরীরত্তু রক্ত ফালায়, ইন কিরে ও? জাহান্নামি। এই শিয়া মানে জাহান্নামি। সালাতুন ইয়া। মহব্বত দেখাদ্দে। লাশ উগ্গা বানাই, খাইট্টা এক্কান লই, ইয়ানরে আজাই ফেরাই, ইয়ান বলে তাজিয়ে, ইয়ান লইয়েরে দুঁরের, চাইয়ো। তই ইমাম হোসাইনর লাশ যদি বানাইয়িস দে অয়, তোরা এই ইমাম হোসাইনর লই বেয়াদবি গইজ্জস দে না? ওবা হঅ না। আর এডিল্লা লাশ বানানো যদি জায়েজ থাকে, তইলে গাউসে পাকর লাশ উগ্গা বানানো ফরিবো না? ইমাম হাসানর লাশ উগ্গা বানানো ফরিবো না? মাওলা আলী শেরে খোদার লাশ উগ্গা বানানো ফরিবো না? ইন হন বেয়াদবি শুরু গইজ্জস দে? সবচাইতে বড় ফেতনাবাজ অইলদে শিয়া। তারা বড় ফেতনাবাজ। তারাত্তু হনো নামাজ নাই, রোজা নাই, হজ নাই, কিচ্ছু নাই। আর গই যাবে। ফেতনাবাজ। এই ফেতনা বেগ্গুনর মোকাবেলা গরিবো দে আহলে সুন্নত ওয়াল জামাত। ইমান রাইবে। শরীয়ত তরিকত বেগ্গিন লাগে। কিন্তু এক্কান অইলো এক্কান গছ চামড়া। আর এডে শরীলর ভিতরে রক্ত আছে না নাই? ইয়ানর নাম মারেফত, তরিকত। চামড়া ইয়ানে রক্ত ইন গিরি ন রাখে। ইক্কিনি গরি চামড়া কাটা যাইলে রক্ত বাইরে ন? ইয়ার শরীয়ত, তরিকত, মারেফত, হাকিকত, বেগ্গিনরে গুরি রাইক্কে দে শরীয়তর চামড়া। শরীয়তরে ডিঙ্গে যাইতে দিতো ন। আহলে সুন্নত ওয়াল জামাতে শরীয়ত বিরোধী, তরিকত বিরোধী, মারিফত হাকিকত বিরোধী এক্কান মসলা যদি দেখাইত পারো, আর মাঠে ময়দানে সুন্নি থাইকতাম ন, বেগ্গুন তোরার দলত যাইয়ুম। আঁরা শরীয়ত, তরিকত, মারিফত, হাকিকত, বেগ্গিনরে মানি তারা। সুন্নি অল। মাঝে মাঝে স্লোগান দে, শিয়া সুন্নি ভাই ভাই। কিল্লাই দে, এডে আঁরার লয় লাগত, কিল্লাই তোরারে ভাই ডাইকতাম দে? তোরা আঁরার আতত ভাইও ন, তোরা আঁরার দুশমন। সালাতুন ইয়া। আইয়ো না মুরব্বি, কি হইতাম চাইলাম, ফজরর নামাজ আদায় গরি ফেলাইল। চাইদে বলে ফজরর শঅরে শঅরে এক ব্যক্তি ঘোড়া লইয়েরে সাঁ গরি আইল। আইয়েরে হয়দে, ইনর নাম আঁই ভুলি গেইয়ি। আর ইবে বিষয় যিবে দে ইবে আঁই কিতাব ন চাই, আঁই কিতাব চাই আইস্যি দে। কারবালা শুরু গইজ্জুম দে আজি, কারবালা। অর্থাৎ কারবালা হনত্তুন শুরু অইয়ে শুরু গইত্তাম আইস্যি নি। ইবে হয়দে হুজুর, ইত্তুন কিন্তু মনে হয়দে হুজুর। অনে হইবেন না, আর ইচ্ছে হইবেন। এক ব্যক্তি কমবখত ঘোড়া লইয়েরে আইস্যে। আইয়েরে ঘোড়ার ফিঠিত থাকি হদ্দে, হুসাইন। হদ্দে, জি। আরে মা, আওলাদে রসুলর ভাষা কত সুন্দর দেখন নি। জি। হদ্দে, অনরাত্তু এক্কান জাহান্নামি দল ফাইলাম। হদ্দে, কিয়া? হদ্দে, যদি জাহান্নামি ন, ফজরর শঅরে গোডা দুনিয়া ঠান্ডা, অনরার তাম্বুত্তুন জাহান্নামর আলামত দেহা যার। অউন উডেদ্দে, ইন হদ্দে, ই আছা, ইয়ার আগে দে অউন ইন ইতে ধরাই দিয়ে দে। অউন ধরাই দিয়ে দে হনে? ইতে। অউন যেত্তে জ্বলের, তই ভিতরত্তুন মাইয়াফুয়া মরদফুয়া বাইর অইবি। যিয়ানত আগুন ধরাই দিয়ে, ইয়ান হুসাইনর ফরিবারর তাম্বু, সাথে সাথে ফজরর নমাজল্লাই মসজিদ, অয় না ন? এডে ভিতর নমাজ আদায় গইজ্জে দে না? এডে আগুন ধরাই দিয়ে দে। মুসলমান, হিন্দু না, বড়ুয়া না, বৌদ্ধ না, মুসলমান। আগুন ধরাই দিয়ে। অউন দ দ দ দ দ জ্বলে। মাইয়াফোয়া মরতফোয়া বেগ্গুন বাদ দি নেলি গিয়ে গই। তই হদ্দে ঘোড়ার ফিডের উত্তায়, হোসাইন, তোঁয়ারা দে এক্কান জাহান্নামি ফাল্লা। হদ্দে কিয়া? হদ্দে জাহান্নামি ন অইলে তোঁয়ার তাম্বুর ভিতরে জাহান্নামর আলামত কা দেহা যার? হুজুর খোদা, তারা 22,000 সৈন্য, আঁই 72 জন দে, তারা আঁরে চেতাইবাল্লা আইস্যে দে। আঁরে কিল্লা আইস্যে দে? চেতাইবাল্লা আইস্যে দে। তো তখন ইমাম হোসাইনে হদ্দে, কমবখত, খামোশ। তুই নিজে আগুন ধরাই দি, তুই আঁরে এহন আগুন দিয়েরে যুক্তি দঅদ্দে আঁই জাহান্নাম। তোর উঅর খোদার লানত। দোয়া গইল্যো, তার খোদার লানত দিলো। তে ইমাম হোসাইন যেত্তে মজলুম, ইতে তো জালেম। মজলুমর দোয়া কবুল অয় না? এন ভাবে দোয়া কবুল গইজ্জে দে আল্লায়। যেত্তে বলে তে যারগই, ঠাস গরি ঘোড়ার ফিডুত্তুন ফরি যাতে জমিনত ফরি ন যায়, তার ঘোড়ার জইন ফুসর লই ফেঁচাইয়েরে তার ঠেংগুয়ান উঅর মিক্কা, হল্লার মিক্কা এঁচারা শুরু গইল্যো। তো ঘোড়া তো দুঁরের, ঘোড়া দুঁরিলে সাম্মর ঠেঙে আর ফিছর ঠেঙে এক্কানত ন যাইবো না? এই হল্লা বেড়াই বেড়াই, থুঁড়া বেড়াই বেড়াই মারতে, সাম্মর ঠেঙে, ফিছর ঠেঙে মাইত্তে মাইত্তে দাঁত বেয়াগ্গুন ঝারি ফেলাইয়ে, রক্তাক্ত গরি ফেলাইয়ে। বউত দূর যনর ফরে ঠাস গরি ঘোড়াত্তুন ছিরি ফইল্যো। মাতি মাতি হদ্দে, ঘোড়া, তুই তো আঁরে আধা রদি গরি ফেলাইয়স, আঁই আর বাইচতাম ন। আঁর ফানিয়ে রুহ অই গিয়ে দে, তুই আঁরে আঁর দলীয় মাইনষর হাঁছে লই যা। হোঁরগান চাই হোঁরাই ধর, আঁর বেল চাই হোঁরাই ধর। হোঁরর বেল চাই হোঁরাই ধরি ঘোড়ায় বলে দুঁর দি দে, ওই আগুন জ্বলাই দি দিক্কে। ইমাম হোসাইনর তাম্বু এহনো বলে জ্বলদ্দে, দঁ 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 জ্বলদ্দে, তার লাই অপেক্ষা গরদ্দে। নিয়েরে ঘোড়া আগুনর হাঁছে গিয়ে, দূরত অবস্থান মাইজ্জে উজিট খাইয়ে দে ঘোড়া, এদ্দুরত বলে গালত্তুন ঠাস গরি ফইজ্জে গই দে আগুনর মাঝে। এই ঠাস ঠাস ফুড়দ্দে, ঠাস ঠাস ফুড়দ্দে। ফুইত্তি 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 আধা রদি অই গিয়ে দে, তুন বারিবার ক্ষমতা নাই দি, যে আগুনর ইমাম হোসাইনরে আগুন দি জাহান্নামি হইয়ে দে, এই আগুনত আল্লায় তারে জ্বলি ফুড়াইয়েরে ছাই গইজ্জে দে, 5 মিনিট অইতে 10 মিনিটর ভিতরে। তইলে ইয়ান সাইয়েদনা হোসাইনর জিন্দা কেরামত ন ইয়া? এই কেরামত ফাইবে দে সুন্নি অলত্তে। ওয়াবি অলত্তে জীবনত হনো কেরামত আছে না? মওদুদি, রাফেজি, খারেজি, ফেরকায়ে বাতেলা কেয়াত্তে কেরামত আছে না? আঁরার সুন্নি আলেম অলত্তে এক একজনত্তে এক এক্কান কেরামত আছে। বড় কেরামত অইয়ে দে, মার্ডার কেসর আসামি গইজ্জিল আহমদ হোসেন আল কাদেরীরে। আজিয়া নির্দোষ খালাস ফাইয়ে, আর নইলে মার্ডার কেসর আসামি নির্দোষ খালাস ন ফায়, ঠিক না বেঠিক? তোরা বানোয়াটি গইজ্জস, ইবা কেরামত সাবেত অইবো। সুন্নি আলেম অল বেইজ্জত অইতো ন। ইজ্জত লইয়েরে দুনিয়াত্তুন যাইবো। মরিলে ঘামিবো, top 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 ঘাম ফরিবো। আর তোরা মরিবার আগে আধা ফসি যাবি দি বউ ফোয়ায় ফঅন ধরি দিবো। আঁর বিরুদ্ধে হনো চাইরগান ফাঁচগান অইয়ে কেস। নঈমী সাব হুজুরে হইতো, হুজুর, এক্কান কেস দিন না আল্লাহ। হদ্দে ওডা, তুই ওডা শেরে বাংলা কেস দিবি। দুনিয়ার কেস বেয়াগ্গিন নিবে তো, হদ্দে ওডা আল্লাহ কে ন দেখ কেন। সালাতুন ইয়া। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু এই জিন্দা কেরামত। আর উগ্গুয়া আইস্যে, ঘোড়ার ফিডর উঅরে। হুসাইন, হদ্দে জি, হদ্দে ফোরাতর ফানি মৌজা মারেদ্দে দেইখতে লাইগ্যো না? হদ্দে দেখি। তো কেন লাগে না? মনে গইজ্জে দে আফন জন আইস্যে। হদ্দে ভাই, ন হইয়ো। আজিয়া হতদিন আঁরা ফানি ন খাইদ্দি। ভাইরে ভাই, ফোরাতর ফানি দেইলে রুহ বারি যাইতো চার। মনে হদ্দে কেন ফোরাতর ডুব মারি থাইক্কুম ভালা। হদ্দে ঠিক আছে হুসাইন, ফোরাতর ফানি কীট পতঙ্গ খাইবো, ফোরাতর ফানি দানব মানব খাইবো, ফোরাতর ফানি বেগ্গুনল্লাই হালাল। তুঁই হুসাইন এবং তোঁয়ার আওলাদ অলর লাই ফোরাতর ফানি হারাম ডিক্লারেশন গইল্লাম। ইতারার মইধ্যে ফোরাতর ডিলার আইন্নিল ফাল্লা। দেইক্কোনি কত বড় কমবখত। মুসলমান, কলমা ফইজ্জন নে দাবি গরি, গালিত দাড়ি রাখইন্নে, মাথাত টুপি দইন্নে, ফোরাতর ফানি হারাম গরদ্দে। হুজুর বলে খামোশ অই গিয়ে, হদা হর। ইন বেগ্গুনর লাই জোয়াব দিতাম না। এই জাহেল অলর জোয়াব ন দিয়েরে ন মাতি তাইলে ভালা। গেল গই। যতগু সময় হদ্দে, আঁই হত্তর কাবিল বেডা। গভর্নরে মদিনারে খামোশ গরি ফেলাই কথার চোটে। হুজুর আল্লাহর কাছে দোয়া গরে, আল্লাহুম্মা উকতুলহু আতশা, আল্লাহুম্মা উকতুলহু আতশা। দোয়া গরদ্দে ইমাম হোসাইন, আল্লাহ, ইতারে আতশ দিয়েরে মৃত্যু দে, মৃত্যু দে। আল্লাহ ইমাম হোসাইনর কথা উনি ফেলাইয়ে। তাইও ঘোড়া লই হদ্দুর গেইয়ে বলে, ঠাস গরি ঘোড়ার ফিডর উত্তুন ফরি গিয়ে গই। আপসি আপ, আত ন ভাঙে, ঠেং ন ভাঙে। আপসি আপ, আত দুনুয়ান ফিছ মিক্কে টেট্টা খোল দিয়েরে আ গরি হাঁদদ্দে। ও বাদশালাইন, তোরা বেগ্গুনে আঁরে ফানি দে রে, ফানি দে। রুহ নেইলি যাইতো চাদ্দে, রুহ ফুয়াই গেইয়ে দে, রুহ জ্বলদ্দে। ইমাম হোসাইনে যিয়ান হইয়ে ন দে, আল্লাহুম্মা উকতুলহু আতশা। আল্লাহ, তুই তারে আতশ দিয়েরে মউত দে। এন বলে জ্বলদ্দে, জ্বলদ্দে, জ্বলদ্দে। তাত্তু ফানি দইন্যা আছে তো, আছে না নাই? এনে আনিয়েরে ফানি দে। আতশ তো ড্রাম গলাই দি। তঅ হদ্দে, ফানি দে, ফানি দে। হদ্দে তোরে ফানি আর দিতাম ন। এত ড্রাম দিদি গেল হড়ে ইয়ান হ। তোরে একবার আর ঠেং বাঁধি, ফোরাতত মেলা মাইজ্জে বেড়ে, তো বেগ্গিন খাবি। ও তিন ফানি দিলাম দি গেল হড়ে হ। হদ্দে তইলে হইরুন, ইমাম হোসাইনর জিন্দা কেরামত। এহন ইবে আঁরে আতশ দিয়ে, মউত দিয়ে। এহন আঁই মরি যিম গই। ইবে দোয়া গইজ্জে দে, বদদোয়া গইজ্জে দে, আঁর ইয়ান আল্লাহ কবুল গরি ফেলি। তোরা ফানি দিলি কি ইবু? আঁর ঠোঁটালার দরজা বন্ধ গরি দিয়ে খোদার। এডে এক ফোঁটা ফানি ন যায়, যেডে ফানি গেলে আতশ মিটে, ফানি ন যায়। এহন আঁই মরি যাইয়ুম গই। ফানি তোরা আর ন দিস, আর ঠেং বাঁধি ফোরাতত ন ফেলাইস। ইমাম হুসাইনর জিন্দা কেরামত। শেরে বাংলা হুজুররে বাড়ি দিয়ে নি ফিছে দি। তই হুজুর তো বেহোশ অই ফরি গিয়ে। এক মাস বাদে ভালা অনর ফরে হদ্দে হুজুর, অনরে ফিছে দি বাড়ি দিয়ে দিবা হন। হ্যাঁ, লেদা ফোয়ার ডইল্যা। হদ্দে ভাই বে, ফৌজিয়ে, ফৌজিয়ে। তই হুজুর, অনে কেনে দেইলেন? অনে তো সামনে দিকে। হদ্দে বা, ফৌজিয়ে, ফৌজিয়ে গাছ লইয়ে দে, আঁই দেইক্যি বা, ফৌজিয়ে। তই কেনে বিয়া? হদ্দে ইতে ওয়া, বেইমানে মরিবো। ইতার ফোয়াছা বেগ্গুন ফঅল অইবো। ভিডে লত ফোয়াইবো। আইজো ভিডে লত ফোয়ার, ইতার বংশত ফোয়াছা অইলে ফঅল অই যাইবো। শেরে বাংলা হুজুরর বদদোয়া। সুন্নি আলেম অলরে অল দেখাইলে, তোর উঅর খোদার ফাত তুলি দিবো, ফাত, ফাত। দুশমন অল আইয়েরে দুনিয়াত ভালা মন্দ যাচাই ন গরর, কিতাব নাই, কিচ্ছু নাই, হদুন ভন্ড, ফন্না নাই, কিচ্ছু নাই। গজালি মাটি জালি ডইল্যা আরার বাসা, বারার বাসা, আইয়ে খায়, ফিরি ফিরি বিয়াইয়েরে টালাই ফেলায়। অনে ন? যদিও না বেগ্গুন ফির, এলম থাইলেও ফির, এলম ন থাইলেও। এই না যে শিয়াগিরি করে। সালাতুন ইয়া আইয়ুবকে হইতাম চাইলাম, আল্লাহর মাহবুব রসুলে পাকর আওলাদরে কারবালার মাঠত যারা ফজরত কষ্ট দিয়ে 10 তারিখ, ইতারার এই অবস্থা ঘটি গিয়ে গই। তারপরে বেইল যেত্তে 8টা 9টা অইয়ে, ক্লিয়ার ফর অইয়ে, এজিদি সৈন্য অলে ইমাম হুসাইনর দলর চাইরোদি বলে ঘুরের, ফাহাসা ফাহাসা গাইল দের, উগ্গু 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 তীর মারের, ফাতলা ফাতলা গরিয়েরে, ফোয়াবুরর তালর ভিতরে, উইদ্দের ভিতরে। আতিক্কে এক তীর আইস্যে দে, বুগুদি গলিয়েরে সিনাদি বাইরে গিয়ে গই। 95 বছর বয়স, হেজাজবাসী, মক্কাবাসী, ইমাম হুসাইনর মহব্বতত ফরি আইয়ে দে। জলিলুল কদর সাহাবা, আঁর নূর নবীর একজন সাহাবা, হুসাইনর প্রেমত ফরি আইয়ে দে। 95 বছর বয়স, ইবার এডদি তীর গলিয়েরে বুগুদি ফিডিদি বাইরে গিয়ে, দারাত গরি ফরি মাত্তর শহীদ গিয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। আল্লাহ, ইয়া উগ্গো গেল গই। 72 জনর দলত্তুন উগ্গো। তই মুহিব্বিন অলে হদ্দে হুজুর, আঁরা এডিল্লা আত ঠেং বড়িয়েরে কাপুরুষর ডইল্যা মরি গেইয়ুম না। হুজুর, ইতারা কি গরি জুলুম গরের দেইক্কোন নি, কেন গরি মারের। ও হুজুর, অনে এক্কেনে অর্ডার দিলে আঁরা এহন তলোয়ার লইয়েরে 22,000 সৈন্যর মাঝে ঝাপটাই ফইজ্জুম দে, শহীদ অইয়ুম, তাও হুজুর, আত ঠেং বড়ি মরি যাইতাম ন। হয়তোবা তোঁয়ারা বেগ্গুন ইজ্জত থাকো। এডে আওলাদে রসুলও আছে, মুহিব্বানে আওলাদে রসুল আছে। অর্থাৎ ভালাবাসইন্যা হদুন আইস্যে দেরি। হদুন ডাইরেক্ট নবীর আওলাদ, আর হদুন নবীর আওলাদরে ভালাবাসিয়েরে আইস্যে দেরি। ইনরে হদে মুহিব্বানে আওলাদে রসুল। আর অইন অইলদে ডাইরেক্ট আওলাদে রসুল। তই মুহিব্বানে আওলাদে রসুল হদ্দে হুজুর, অনে রিজার্ভ থাকো, অনর আওলাদ অনে রিজার্ভ থাকো। তো আগে আঁরা মহব্বত গরি ন যাই। ইবা অনরে মহব্বত গরি আইস্যি, ইবা শহীদ অই গিয়ে। আঁরা যাইয়ুম। আঁরা যাইয়ুম দে, অনে যাইতে যাইতে হুজুর। হদে কিয়া? হুজুর, 22,000 সৈন্য এনে আঁরার লয় হনোদিন তলোয়ারে তলোয়ারে যুদ্ধ গইত্তো ন। এই ক্ষমতা আল্লায় তারারে ন দে, ইমানি ক্ষমতা আল্লায় তারারে ন দে। তারা হুজুর দূরত্তুন দূরত্তুন হাজার হাজার তীর মারিবো, আঁরার সিনা জালি জালি গরি ফেলাইবো, রক্ত বেগ্গিন জমিনত ফরি যাইবো গই, ফানিয়ে ঠেকাই ফেলাইবো। তহন হুজুর মউতর বিছানত জ্বালা যন্ত্রণা শুরু অইলে আঁরা সান্ত্বনা ফাইবার লাই অনর নুরানি চেহারা মোবারকখান চাইতাম চাইতে, অনর চেহারা ইয়ান তো আল্লার নবীর চেহারা, অনে তো নবীরে হাডি ছিঁড়ি দুনিয়াত আইস্যো, ও হুসাইন, অনে তো হুসাইন ন, অনে অইন্দে ডাইরেক্ট শেকেলে মুস্তফা। অনে শেকেলে মুস্তফা। আঁরার জ্বালা যন্ত্রণা বেগ্গিনর ওষুধ অইবো দে অনর নুরানি চেহারা মোবারকখান, বড় গরি হন। আঁরারে এজাজত। তহন বলে একজন একজন যাওয়া শুরু গইজ্জে। একজন। 22,000, 18,000-র ভিতরে গলি গিয়ে দে একজন। যাইয়েরে ডানে বামে, ডানে বামে তলোয়ার বলইয়ে দে। হাজার হাজার তীর আইয়ের, নেজা আইয়ের, বল্লম আইয়ের, শরীর জালি জালি অই যার। এর ভিতর টুকরা টুকরা তলোয়ার বলইতে বলইতে এক একজনে বলে 30 জন, 35 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই ফেলাইয়ে। বিলাখের একজন একজন শহীদ অর। কিন্তু একজনে 30-35 জন খাইবে না। শহীদ অতে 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 প্রায় বলে 50 জনর মতো শহীদ অই গেল। বেলা 11টা বাইজতে বাইজতে 50 জনর মতো শহীদ অই গেল। আর নাই, মুহিব্বানে আওলাদে রসুল আর নাই। এবার ইমাম হুসাইনর আওলাদ অল আছে দে, অর্থাৎ নবী পরিবারর সদস্য অল আছে। এবার হন যাইবো দে মাঠত, এন হইতে বলে আতিক্কা এডিল্যা ঠাস গরি আত্তান তুলি দিয়েরে, ও আঁর কলিজার টুকরা মামু হুসাইন, অনর একমাত্র ভাগিনা জয়নবর বেটা আঁই মুহাম্মদ যাইয়ুম দে। মুহাম্মদ বিন জয়নব, আঁই যাইয়ুম দে। আঁই যাইয়ুম দে হইতে যাই মাত্র মায়ে বলে বেড়াই ধরি ফেলি ফুতরে। ও ফুত, ও মুহাম্মদ বিন জয়নব, তোঁয়ারে গর্ভ ধারণ গইজ্জিলাম দে সার্থক অইয়ে। কইলজার টুরা ফুতরে 2.5 বছর অঙ্গ ছোয়াই ছোয়াই খাবাই দে সার্থক অইয়ে। অ ফুত, তুঁই এহন ময়দানত গেলে আঁই জানি দে অবইশ্য শহীদ অইবা। ফজর লজ্জারা গেইয়্যে, এজিদি অলে হনো কিয়ারে ফেরত ন দে। অ ফুত, তুঁই এহন ময়দানত গেলে শহীদ অইবা, ইয়ান আঁর জানা আছে। অ ফুত, তুঁই শহীদ অনর উয়ারে উয়ারে ফেরেশতা অলে লেখি ফেলাইবো দে তোঁয়ার মার নাম, তোঁয়ার বাফর নাম। তহন আঁই জয়নবর নাম্মান শহীদর মা হিসাবে লেখি ফেলাইবো। হালিয়ে কিয়ামতর মাঠত আঁর মা ফাতেমারে আঁই হইয়ুম দে ফখর গরিয়েরে, অ মা, তুঁইও শহীদর মা, কিন্তু আঁইও শহীদর মা। কিন্তু অ মাজান, তোঁয়ার আগে তোঁয়ার হইলজার টুরা মাইয়াফোয়া শহীদর মা বনি গেইয়্যে। অ ফুত, আঁই ফখর গরি হইয়ুম। যও, তোঁয়ারে আল্লাহরে হাওলা গইল্লাম। ইমাম হুসাইনে আজাই ফারাই দি ঘোড়ার ফিডর উঅরে বোয়াই দিয়ে, এনে শাঁ গরি মাঠত যাই মত্ত ডাক দিয়ে, এই এজিদি অল, হন আবি আই যুদ্ধ গরিবাল্লাই? আঁর ফরিচয় লও, ফজর লত বউত যুদ্ধ অইয়্যে, এহন আঁর ফরিচয় লও, আঁই এহন হইত ফারিম নি, আঁই অইলাম দে ডাইরেক্ট আওলাদে রসুল। আওলাদে রসুল হইলে শরমাইতো ন চাইয়্যে দে। দেখার দে, হদুন মাথাত টুপি দিলো, গালত দাড়ি রাখিলো, আজান একামত দিলো, নামাজ ফইল্লো, নবীর আওলাদ হইলে ন শরমায়। ঠিক আছে না? এই জাতর জাত এহনো আছে না না? এই ইনত্তুন বাছি বুছি চইলতে হইদ্দি বেগ্গুনরে। বাছি বুছি চলিবাল্লা হইদ্দি। আবাছা চলিলি, মওতর বিছানাত কলমা ফরিত ফাইত্তা ন, নবী দেহা দিতো ন। যত আজিয়ে হযরত আবু বকর সিদ্দিক সম্পত্তি দিয়েরে ঢাকে গেইয়্যে দে ন, মহব্বত দিয়েরে নবীর গুম মুসিবতর গলইয়্যে দে, ঠিক না বেঠিক? ফারুক আজম সম্পত্তি দি গলইয়্যে দে ন, মহব্বত দিয়েরে। ওহুদর ফাহারত উইট্টে রসুল, এডে গদি উমর, এডে গদি আবু বকর, এডে গদি উসমান। ফাহার বলে থরথর থরথর থর কাঁফের, জলজলাই গিয়ে। তার নবী হদ্দে, থাম সোনা ফাহার, তুই এডিল্লা আনন্দ উল্লাস কিল্লা গরর হঅ সোনা? হদ্দে, আঁই জন্নতি বেগ্গুনরে আঁর বুগর উঅরে 1 ঘন্টার লাই অইলেও কেনে ফাইলাম, আঁই এতাল্লা বুলি খুশি অইয়ি দে। নবী হদ্দে, জন্নতি ফাইয়েরে যেত্তে তুই খুশি অইয়স, যা তোরও জন্নতি ডিক্লার দি ফেলাইলাম। ওহুদর ফাহার বেহেস্ত। এতাল্লা নবীর আওলাদরে ফাইয়েরে মহব্বত গইল্লে, ইন হালিয়া নবীর আওলাদল্লা হাশর নাশর ন অইবো না? এতাল্লা আঁরা সুন্নি অলে 10 দিন ব্যাপী মাহফিল গরতে, জাগায় জাগায়, মসজিদে মসজিদে, হনো ওয়াবি ফারা, হনো মওদুদি ফারা, আছে না মাহফিল? তো এডিল্লা সূর্যর ডইল্লা ফরিষ্কার অনর ফরও, খালতো ভাই, কেন গইজ্জুম, জানাজাত গেইয়্যে দে খালতো ভাই, কেন গইজ্জুম, মতো ভাই, মারে মা বেডি, আতার শশা চিনি দিলে অপবাদ অইতো না? সারা দুনিয়া। তগেন ইমানদার অইন্না ফারর এন হঅ। হালি কিয়ামতর মাঠত খেলা চলিবো। ইমানদার অলে নবীর মহব্বতর উগ্গো চুমা অইলেও হায়। হায় নে ন হায়? আজান দে তো অনরা চুম হঅ না? আর হদুনে বউদ্দিনে হুসা তার দিবো ওইটা। আঁই হইদ্দে ওটা মসজিদত হাবো গইলতো ন অইবে নিবার লাই। 10 দিন বারো চুক্কারি মসজিদ এক্কানা। নবী হদ্দে, "ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা।" তোত্তু হনো আমল নাই, কিন্তু আঁই রসুলর কেনে মহব্বত দেখালি, আঁই আল্লাহ ওয়াজিব অই গেইয়্যে দে, তোরে বেড়াই ধরি বেহেস্ত দিবার লাই। মহব্বত বউত বড় জিনিস, আবাজান। ইমান্নান সামালি রাইক্কো। আমলর ত্রুটি বেগ্গুনত আছে। কমিশনার সাব, বয়ানি সাব, আঁরা কি ফাঁচ ওয়াক্ত নামাজ ফরি মসজিদত আই ফরি দিনে? হত নামাজ গাড়ি ঘোড়ায় ন যাইবো না বাজার? হ্যাঁ? ইমান্নান লইয়েরে যাইতে হইদ্দে, ইমান, ইমান ইয়ান অইলদে বড় দৌলত, ইমান ইয়ান অইলদে বড় দৌলত। আমলর ত্রুটি বেগ্গুনত আছে। এতাল্লাই ইনে ফুরা গরিবাল্লাই খোদায় শবে বরাত দিয়ে, শবে কদর দিয়ে। অ বান্দা, আজিয়া রাইত্যা ভর হান। তোত্তু ত্রুটি অইয়ে দে ইন ফুরা গরি দি। ইমান ইয়ান বড় সম্পদ। আচ্ছা, আর যেত্তু জবিনত আইস্যি, হুজুর যাইয়েরে ইতারে লেদা ফুয়া হোলত লই, ও নবজাত শিশু, তুঁই যে দুনিয়াত আইলে, তোঁয়ারে মেহমান নওয়াজি কি দি গইজ্জুম? তা আকল আলা মা, আকল আলা দাদি থাইলে, ইতারা কিছু খাঁটি মধু জোগাড় গরি রাখে, রাখে না ন রাখে? তো হুজুরে মধুর ভুতর কলমা ফরি ফুঁ দি, এক্কে লোর মাঝে মধু বাদে, এক্কে গাল যেত্তর অইলো এত্তর অইলি। গালর ভুতর দিয়েরে হদ্দে, আবাসা, তুঁই কলমার মধু হ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এনে ফোয়াইবে জিব্বা দি ছাড়িয়েরে হাইবে না, কেনে না? এনে, এই ন, ফইল্যা হুজুর রোল হাইবে দে। নবীর মধু দিয়েরে। 1 বছর, 70 বছর, 90 বছর বাঁচিলাম। মরিবার আগদি 4-5 দিন লড়করাইর। বেয়াগ্গুনে চাইতো আইয়্যে। অ ভাই, ওয়ারে কাউন্সিল সাব, ওয়ারে হাই, ওয়ারে লই, এক্কানা দোয়া গইজ্জো। ভাই রে ভাই, মাফ জুফ গরি দি, হতায় বাত্তায় হষ্ট ফাইলে। তে হদ্দে ভাই, আঁরে মাফ গরি দি, ধরো, আঁর আতত্তুন এক্কিনি কলমার ফানি হ। কলমা ও ফরিয়েরে ফানি দে দে না, গড়গড়াই ফানি গলাই দে দে? কলমা ফরি দে দে না? কলমা ও ফরি এক চামিচ ফানি দি। তইলে আইস্যি দে লাইগ্যে দে কলমার মধু, 90 বছর বাদে যাইতে সময় লাগে দে কলমা। কলমা মানি ইমান, হনে কলমা মানি? ইমানর মধু, ইমানর ফানি লাগিব দে। এতাল্লাই ইমানর উঅর থাইক্কো। আঁরার কুনু ইমানদার দে, মধু হাইয়েরে নবীরে ভালোবাসে দে, উগ্গা চুম হায়। ওয়াবি অলে বেআক্কল দে, বেদাতর ফতোয়া দিতে দিতে, আঁইডে ফানি গলাই দি, মধুর বদলে। মধুর বদলে আঁইডে ফানি গলাই দি। আঁইডে ফানি। অইলে ইনত্তু নবী কা ফোয়ান ন লয়? নবী কা ফোয়ান ন লয় ইনত্তু? এতাল্লাই হইদ্দি, এই দুশমন রসুলর মাইয়াফোয়া ঘর দুয়ার যেইন্নু, বুঝিবা দে কিয়ামত পর্যন্ত লাই ভিড়াইবেন নাকি, উগ্গা ওয়াবির বংশ জারি গইজ্জে। সালাতু ইয়া নবী কি যিকর সে যিকরে খুদা হ্যায়, রসুলুল্লাহ খুদা সে কব জুদা হ্যায়। সালাতু ইয়া ময়দানে কারবালাত আওয়াজ উনি ওবায়দুল্লাহ বিন জিয়াদ, আমর বিন সাদ, তারা বড় বড় পুরস্কার ডিক্লারেশন গরে, মুহাম্মদ বিন জয়নবর কল্লা কাডি লইতে 100 উট পুরস্কার দিম, বড় গরি। তহন এজিদি অল সামনে মিক্কা আইলো। যুদ্ধ গইত্তে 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 মুহাম্মদ বিন জয়নব বলে বরাবর 55 জন এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই দিলাইয়ে। বিল আখের যেত্তে সিনার জালি জালি অই গিয়ে গই, রক্ত বেয়াগ্গিন ফরি গিয়ে, ফানি বেয়াগ্গিন, ফানি তারা ফুই গিয়ে। ঘোড়ারে ফিরেমত্তু দুঁর দিয়ে, আদরিকনি আম্মি হুসাইন। অ হুসাইন, মামুরে, হাছে আইয়ো, ভাগিনারে বুকুত ল। রক্ত বেয়াগ্গিন ফরি গিয়ে, ফানি ঠাকাই ফেলাইয়ে। ফোরাদ্দে, জ্বলদ্দে। এই অবস্থাত অনর বুকুর ভুতর বুঝি এক্কিনি জাগা ফাই। দুনিয়ার ফানি তো হাইতে ফাইত্তাম ন। আল্লার রসুলর আতত্তুন অইলে কেনে ফানি হাইয়ুম। ভাগিনা বলে মার ঢাকে আইস্তে ন আইস্তে, ঠাস গরি তলোয়ার মারি দিয়ে দে ফিছদি, সিনা মোবারকরে ধরত্তুন ইমাম হুসাইনর সামনে আলিদা গরি ফেলি। ইন্না লিল্লাহি। কি দিন গেইয়ে, কি দিন গেইয়ে ময়দানে কারবালা। ওয়ারে ওয়ারে এবেলা হন যাইবো, হুসাইন হত বড় ধৈর্যর ফাআর, ভাঙ্গি ন ফরে। ভাগিনা, তোঁয়ারে আল্লারে গছি দিলাম, আল্লায় তোঁয়ারে কবুল গরি ফেলিয়ে দে। এন হইয়েরে সর মোবারক এক ডোদি ধর মোবারক আরেক দি, এবার হন যাইবো দে, মাঠত হন যাইবো দে। এনে দেরি নেই, ঠাস গরি আত তুলি হদ্দে, চাচাজান, অনর ভাইফুত কাসেম বিন হাসান যাইয়ুম দে। ইমাম হাসানর বেটা। ভাইফুতরে বেড়ে গরি সোয়াগ গরের। ও ভাইফুত, আঁর ভাইয়ে তো আঁরে ওসিয়ত গরাইয়্যিল দে, আঁর সকিনা 1.5 বছইজ্জা ইবা বড় অইলি, তোঁয়ার লয় শাদি মুবারক দিয়েরে, দোনো ভাইয়র রক্তরে মিয়াইয়েরে, কিয়ামত পর্যন্ত আওলাদে রসুলর সিলসিলা জারি রাখিবাল্লাই। ও ভাইফুত, তুঁই ময়দানত গেলে এজিদি অলে তোঁয়ারে ছাড়ি দিবো না। ফজর লত গেইয়্যে দে উগ্গো উগ্গো বেগ্গিন শহীদ অই গেইয়্যে। ও চাচাজান, আঁর হইলজার টুরা বাফে অনর বেফারে আঁরে তাবিজ লটকাই দিয়ে গলাত। ইবা খুলি ফরিবার টাইম চলো। চাচা ভাইফুত দুনোজনে ফরি চাই। যেত্তে বলে খুলিয়েরে ফরের, এডে লেখেদ্দে, আই নন্নে বাচ্চে কাসেম, جب تیرے چاچا امام حسین کو چاروں طرف سے دشمنوں نے گھیر لے گا، اسی وقت تیری چاچا کی محبت پہ تیری جان دیا کرو۔ চাচারে, অনে আঁর বাফ, চাচা মানি ইবা বাফর হকদার। অনল্লাই জান দি ফেলাইবাল্লাই হইয়্যে দে আঁর হইলজার টুরা বাফে। আঁই সকিনারে শাদি গইজ্জুম দে দুই নম্বরর হতা। ফইলা নম্বরত দে আঁর চাচাল্লাই জান দি ফেলাইয়ুম দে, বড় গরি কও। আওলাদে রসুলর মহব্বত গরিলে আছে। ইন উগ্গোরে উগ্গো হইলে মহব্বত। আজাই ফারাই দি, এনে বলি, এনে কষ্ট করি, দুলা বড়। ওর বাড়িত সব ফোয়া গেল, বেশি তো মানুষ নাই। ইয়া বেশি এর গেছে, কত দূর ইয়ান পিকনিকে টানে। উগ্গো মসল্লা দিয়ে বের কয়েশ করি বইয়ুক। চারটা বাড়ি বই সব হতে কষ্ট পাইলি, চারটা লিয়ে আঁই কষ্ট পাইলি। চারটা বাড়ি দুলো বড়, দুলো বড়। সালাতু ইয়া। ময়দানত যাই দি হুঙ্কার। এই এজিদি অল, এবার আয়, হন আইস্যে হইতে না, আওলাদে রসুল আইস্যে দে, কাসেম বিন হাসান। সুবহানাল্লাহ। এজিদি অলে 16 বছইজ্জা, 18 বছইজ্জা ফোয়াইন দেখি বলে হুম গরি ফিছে যাই। ওই গুন্ডা অলে, উবাইদুল্লাহ বিন জিয়াদ, আমর বিন সাদ, তারা পুরস্কার ডিক্লারেশন গইল্লে, আবার এজিদি অল আইয়্যে। ফইসার কুত্তা অলে রি, ফইসার কুত্তা অলে রি। তুমুল যুদ্ধ চলছে। যুদ্ধ গইত্তে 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 60 জনর মতো এজিদি সৈন্যরে বলে এই 16-17 বছইজ্জা ফোয়া হযরতে কাসেম বিন হাসান 60 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই ফেলি, বড় গরি বল সুবহানাল্লাহ। সিনা জ্বালি জ্বালি গিয়ে গই, রক্ত বেগ্গিন জমিনত ফরি গিয়ে গই। হদুগুন তীর খাইয়্যে, মানে, মার ঠারা ফুই গিয়ে গই। এবার ঘোড়ারে ফিরে মত্তর ডাক দিয়ে, أدركني عمي حسين। চাচা মানি আম্মি, মামু মানি আম্মি, আরবি ভাষা। দুঁর দি চাচা ভাইফুত উগ্গোরে উগ্গো বেড়াই ধরিবার আগদি ফিছত্তুন তলোয়ার মাইজ্জে দে। ঠাস গরি ইমামে কাসেমর সর মোবারক বলে চাচার সামনে ধরত্তুন আলিদা অই গেইয়্যে। ইন্না লিল্লাহি। ধৈর্যর ফার। ইমাম হুসাইন ধৈর্যর ফার। ভাইফুতরে এক ডদি রাখিল। সর মোবারক, ধর মোবারক আরেক ডদি ঠাল মাইল্যে। এবার হন যাইবো দে মাঠত? এন হইতে বিবি রুবাব, হুজুরর বিবি, উগ্গোর নাম রুবাব, উগ্গোর নাম শাহরবানু। দুনু মার ফেডর বইনর ডইল্যা উগ্গোরে উগ্গো কেন মহব্বত গরে। শাহরবানুর বেটা অইয়্যে দে, হযরতে সাইয়্যিদিনা রুবাবর বেটা অইয়্যে দে ইমামে আলী আসগর। কিন্তু শাহরবানু বুকুত লই দুঁর দিয়ে দে, আকা, ও আঁর মুনিব ইমাম হুসাইন, আঁর আলী আসগর সিনা লড়েদ্দে, শুধু সিনা লড়েদ্দে। আঁশি বন্ধ অই গিয়ে গই, আলী আসগরর চোখ কাডি ফেলি। আঁত্তে লাগতে দুই ফোঁড়া ফানি আলী আসগরে ফাইলে, এহন আবার চোখ মেলিবো। আঁর বাড়ত্তুন দুধ ফুয়াই গিয়ে গই, ঠোঁটত্তুন ফানি ফুয়াই গিয়ে গই। আলী আসগররে দিবার মতো কিছু নাই রে। আকারে, অনেক কিনি গরি আলী আসগর আসগররে মাথার উদ্দি লইয়েরে, অনে তো বউত লম্বা। এজিদি সৈন্যরে দেখো, ও এজিদি অল, এই গুরা 6 মাসর দুধর বাচ্চা, ইবা যদি দুই ফোঁডা ফানি খাইত ফারে, তোরার বিরুদ্ধে যুদ্ধ গরিবার হনো ক্ষমতা ন অয়। সুতরাং মেহেরবানি গরি তোরা দুই ফোঁডা ফানি দে আঁর আলী আসগররে। হুজুর, অনে এক্কানা এড়িল্লা গরি হইবানি, আলী আসগরর রুহত ফানি দিবার লাই। ইমামে হুসাইন বিবির কান্নাকাটি সইজ্য গরি ন ফারিয়েরে আলী আসগররে মাথার উদ্দি তুলি লইয়ে, এহন এজিদি অলর হাছে ফানি খুঁজিবো। এন টাইমত হযরতে আব্বাস বিন আকিল, মুসলিম ইবনে আকিলর ছোড ভাই আব্বাস বিন আকিলে হদ্দে, ও আকা, এই ইনুর হাছে ফানি খুঁজিয়েরে কিয়ামত ফইজ্জন্ত আওলাদে রসুলরে শরমিন্দা ন গইজ্জো। এই নিষ্ঠুর অলে জীবনত ফানি দিতো ন, বরঞ্চ তীর মারিবো দে ফানির বদলা। অনে আঁরে ট্রেনিং দিয়ো, আল্লার রসুলে অনরে 1000 ডইল্যা ট্রেনিং দিয়ে। ও হুসাইন, আঁই ফুরাতর ফানি আনিয়েরে আলী আসগররে খাবাইয়ুম। চঅ তো ভাই, সে বেগ্গিন দিল। সাঁ গরিয়েরে 4000 সৈন্যর মাঝে দি যেতে পারবি। ঠেকাও, ঠেকাও, আব্বাস বিন আকিলরে ঠেকাও। ইবা এহন ফোরাতর ফানি আনিলে শুধু আলী আসগরে খাইবো দে ন, এই ফানি আলী আকবরে খাইবো দে ন, এই ফানি তো ইমাম হুসাইনেও খাইবো। যদি ইমাম হুসাইনে ফানি খাইত ফারে, বুঝি লইলে দে 22,000 সৈন্য বেগ্গুন উগ্গা হুসাইনর তলোয়ারর আঘাত উড়ি যাইবো। বন্ধ করো। 4000 সৈন্যর মাঝদি যাইয়েরে বলে ফোরাতর ফানি বুতর ফুজ্জু। ফইল্যা ফানি এন আত গলাই দি লইয়ে দে, সিল্লু গরি খাইবার লাই। এদ্দুর আইস্যে আর হদ্দে, হা, আঁই যদি ফানি খাই, আলী আসগরর লয় বিয়াদবি অইবো, ইমাম হুসাইনর লয় বিয়াদবি অইবো। আঁই তো ফানি খাইবাল্লা ন, আঁই তো ফানি খাবাইবাল্লা আইস্যি। কেন ওফাদার, আওলাদে রসুল কেন ওফাদার, এদ্দুর ফানি ঠাস গরি ফেলাই দি। মশক ভরি ফানি লইয়েরে, যেত্তে বলে ঘোড়ার ফিডর চড়িয়েরে চলি আইয়ে। ঠেকাও! 4000 সৈন্য ফল অই গিয়ে গই। আতিক্কে ইমাম আব্বাস বিন আকিলরে বাম হাতত মশক লইয়ে দে, মারি দিয়ে ডুয়া বেড়ায় কোব। যেক্কো কোবে ডুয়া ফরি যাতে, ডান হাত চাই মশক ধরি ফেলাইয়ে। ডান হাতত যাতে কোব মাইজ্জে, ডান হাত ফরি গিয়ে গই। মশক গালে হরাই লই ফেলাইয়ে। এই গালে হরাই লইয়েরে যাতে ফিডর মাঝদি বলে ঠাস গরি কোব মাইজ্জে। আলী আব্বাস বিন আকিল দুই টুকরো অইয়েরে ফরি গিয়ে দে। ইমাম হুসাইনত্তুন 20 ফুটর ভিতরে। আহা! শহীদ অলদে জিন্দা, চোখ ফাগাইয়েরে কণ্ঠ দি হদ্দে, হুসাইন, আঁই তো আলী আসগর ফইজ্জন্ত ফানি আনি ন ফাইল্লাম, অনে ফইজ্জন্ত ফানি আনি ন ফাইল্লাম, 20 ফুটর ব্যবধান রই গিয়ে গই। ভাইজি ভাই, অনে আলী আসগররে বুকুত লইয়েরে আইয়ো, ইয়ত্তুন মশকত্তুন ফানি খাবো। আঁই চোখ দুনুয়া ফাগাই চাই দেইক্কুম, আর আলী আসগরে ফানি খাইলে, আঁই চোখ দুনুয়া খানি ফেলাইয়ুম দে। শহীদ জিন্দা। আর এডিল্যা বুকুর ভিতর লইয়েরে, ফুতরে বুকুত লই এক হাতত তলোয়ার আছে দিয়ে দে ইমাম হুসাইন। ফানি লইবো ইত্তিরে, আলী আসগররে খাবাইবো। এন টাইমত হারমালা বিন শীশ এন উগ্গা তীর মাইজ্জে দে, এক্কো তীরে, এডে দি আলী আসগরর গলিয়েরে, এডে দি বাইরিয়েরে, ইমাম হুসাইনর ডুয়া মুবারক ফুরি ফেলিয়ে, অর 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 রক্ত ফরের। উগ্গা টান মাইজ্জে বাফর হোলত, বাফর হোলত মাইজ্জে উগ্গা টান মাইজ্জে, এক্কো টানে বলে 6 মাসর দুধর বাচ্চা আলী আসগর ইমাম হুসাইনর হোলর মধ্যে শহীদ অই গিয়ে। রক্ত অর অর ফরের। ইমাম হুসাইন ফুতরে বুকুত লই বেড়াইয়েরে, তলদি ফানির লাই আর রক্ত ফরদ্দে, খুশবু দি, তাজা তাজা খুশবুর মধ্যে রক্ত লই হু গরি গুজরি কাঁদি উডি ডাক দি, খোদা রে, খোদা, তুই এডিল্যা পরীক্ষা হনিক্কা তুই লই যার, এক্কেনা হঅ না। হনো নবী অলত্তুন লইয়ুম আল্লাহ। তুই লেখর দে লামকানত থাইয়েরে আঁই হুসাইনর সাম্মদি শহীদর লাশ, আঁই হুসাইনর ফিছদি শহীদর লাশ, আঁর ডানদি শহীদর লাশ, আঁর বামদি শহীদর লাশ। আল্লাহ, আঁর কলবত 6 মাসর দুধর বাচ্চা আলী আসগরর লাশ। আল্লাহ, তুই দেখর বেয়াগ্গিন। আল্লাহ, ইমান দিতাম ন, জান দি ফেলাইয়ুম, ইমান দিতাম ন। আল্লাহ রে, এই রক্ত ইয়ান তোরে আঁই, ও খোদা, সাক্ষী গরি দে। اللهم إني أشهدك على هؤلاء القوم। এই কওম জাতি উনে, কওমি জাতি উনে আঁর ফুতর উঅর কি অবিচার গইল্লো। আল্লাহ, 6 মাসর দুধর বাচ্চা বেগুনা গুনা ন গরে, নবী অল গুনা ন গরে, 6 মাসর দুধর বাচ্চারে ন শরমাইলো ন, তারা তো নবীরে ন শরমাইলো। আল্লাহ, তোরে সাক্ষী গরি দে, আঁর ফুতর তাজা রক্ত ইনরে হই, উন মিক্কে রক্ত মেলা দি। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ, আল্লাহ, আঁই তোত্তুন রক্তর বদলা চাইতাম, তোত্তুন আঁই রক্তর বদলা তোয়াইতাম ন। আল্লাহ, আঁই এক্কান জিনিস তোয়াইয়ুম দে ইয়ান দিবি নি হঅ। আল্লাহ, আঁর বেগ্গুন ফোয়ালর রক্ত এক এক ফোঁড়া ফরদ্দে, এই এক ফোঁড়া রক্তর বদৌলতে আঁর নানাজানর উম্মত, আঁই হুসাইনর মহব্বতত, হুসাইনর আওলাদর মহব্বতত 10 দিন ব্যাপী মাহফিল গরিয়েরে জনগণর ইমানদার চোগত্তুন ফানি ফেলাইয়ে দে, ফাতিহা গরাইয়ে দে, গরু জবো গরি, ছাগল জবো গরি। ও খোদা, এক ফোঁড়া রক্তর বদৌলতে উল্লাপাড়ার হাজার হাজার ইমানদাররে তুই ফার গরি দিবি নি হঅ, বড় গরি। হাজার হাজার। কি নিয়ামত হইতার নি? আঁই তো মনে গরি দে মিলাদুন নবীত্তুন ওরস ইয়ান বেশি মর্যাদা অলা। কিল্লে? বুড়া বুড়ি উগ্গা হতা হইয়ে দে, ফোয়ার আতত কেলা দিলে বুড়ার মন পায়। হনে বা, ফোয়ার আতত? তই রসুলর আওলাদরে খুশি গইল্লে নবী খুশি অইতো ন? এতাল্লাই বউত মানুষ আছে দে, হদ্দে মিলাদুন নবী গরি ন ফাইল্লে আরেক্কানত শরিক অইয়ুম। তবে গরু জরাই, মইষ জরাই, আঁই আঁর নুরুন নবীর আওলাদ ইমাম হুসাইন সহ, আলী আসগর, আলী আকবর সহ সমস্ত কারবালার শহীদর ওরস গইজ্জুম দে, বড় গরি হঅ, সুবহানাল্লাহ। আঁই তো এইয়ান অইলদে আসল মহব্বত। যারা নবীর আওলাদরে ভালাবাসিবো, তারা নবীরে ভালাবাসিবো। না? আর ইমাম হুসাইনে কি দোয়া গইজ্জে দে? আল্লাহ, হাজার হাজার উম্মতে রসুল দোহাজারীর জমিনত, রাঙ্গুনিয়ার জমিনত, রাউজানর জমিনত, 10 দিন ব্যাপী ফটিয়া লই, দোহাজারী লই, প্রত্যেক মসজিদত প্রায় প্রায় যারা সুন্নি, 10 দিন মাহফিল, ফটিয়া প্রায় মসজিদত। ইতারার বরকতর ফটিয়া অল গরিব নাই। জমিন বেগ্গিন কিল ফেলাই যে কিরে অবা? হদ্দে হুজুর, এডে চাষ গরি ন ফারি, জোকে জোকে হাই ফেলায়। আরে ব্যাংকর বোদা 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 টিয়া হদ্দে, এডে চাষ কিল্লে গইত্তে? তোরার মা বাফিন চাষ গরি ভাত ন হাবায় নে? হদ্দে হুজুর, আল্লায় দিয়ে দে, 12 অলিয়ে তিন্নো ফটিয়ে, উগ্গা হজরত ইয়াসিন অলিয়ে, উগ্গা শাহ হাসান অলিয়ে, উগ্গা আফজল অলিয়ে, তিন্নো 12 অলিয়ে ফাই দে, বরকতর টাল গিয়ে গই, গুড়া গুড়া গরু জরাই, 10 দিন ব্যাপী খাবাইয়ুম দে, বড় গরি হঅ সুবহানাল্লাহ। আঁরা বেগ্গুনে কেউ যদি মান্নত গরি হই দে, খোদা, ইমাম আলী আসগর 6 মাসর দুধর বাচ্চা। কি সুন্দর! ইবা যিদি অলে বুকুত্তুন হারি নিয়ে গই। ফুতরে লই সোহাগ গরি ন ফারে। আল্লাহ, ইমাম আলী আসগরর মহব্বতত আঁই উগ্গা গরু জবা গরি দিয়ুম। আঁরে উগ্গা মরদ ফোয়া দিবি নি? আঁই আইজো 12-14 বছর বিয়া গইজ্জি দে, ফোয়াছা নাই। আঁত্তে মেয়ে ফোয়া আছে, মরদ ফোয়া নাই। আল্লাহ, উগ্গা সোনার রতি মরদ ফোয়া আঁর বিড়েত, আঁর বুকুর ভুতর দিবি নি, আঁর এক্কানা চোক্কুন ঠান্ডা অইবার লাই। আঁই ইমাম আলী আসগরর ওরসত উগ্গা গরু জরাই দিয়ুম। এডিল্লা গরি অন্তরর অন্তরস্থলত্তুন চোগর ফানি ফেলাই হাঁদি উডি গরু জরাই দিয়ে দে। আলী আসগরর বদলা, আলী আসগরর প্রেমত বরাবর মরদ ফোয়াইয়েরে হুল ফুরাই গিয়ে গই, হুল ফুরাই গিয়ে গই, বরাবর। হনদিন তো এডিল্লা খুশি এরে লই ন জানো। এডিল্লা খুশি লই ন জানো, ডাক্তরর হাঁছে যাইবে দে, কি অইয়ে স্যার? ডাক্তারে 90,000 টিঁয়ার ফরিক্কা দে, নতালাইয়া ছতালা দুঁইত্তে হয়। তোঁয়াত্তে হরমোন অইয়্যে, তোঁয়ার বউত্তে চর্বি অইয়্যে, হই দূর অইয়্যে। ডাক্তারর চিকিৎসা দিয়ে শেষ। আর নূর নবীর আওলাদ অলর চিকিৎসা তো, ঠিক না বেঠিক? হনে কেয়াত্তে কেন হইতুম মামলা, তুই গরিব মানুষ, ফাসকানি জবিন তোঁয়ার বউদ্দিনে হাই ফেলার, ফইসা আছে দে তোঁয়ার আয় হোড়া জজ কোর্ট দূর। আ খোদা, তুই তো আহকামুল হাকিমিন, তুই তো বড় বিচারক, তুই হাকিমর কলম মুসরি, আঁর বউদ্দিনর সম্পত্তি আঁর ফক্কা গরি দেছ না। আঁই গরিব, আঁর আওলাদ রসুলর প্রেমত দি ফেলি গেলাম। এরইল্লা মান্নত গরিলে, এনে ওয়ারে ওয়ারে দোয়া কবুল বড় গরি। 10 দিন ব্যাপী মাহফিল ইয়ান, ফত্যি বছর অইলে ভালা অইবো না, ন অইবো? এই বছর এক্কানা অইলেও শেষ অজি গরি হাবাই ফেললাই। আর এই বছর ন ফাইল্লে, আইন্দি বছর অইলেও নগদে ভালা উগ্গা গরু, চাম বেড়াইয়েরে চাম বেড়াই, 2 মন গোস্ত অয় দে এরইল্লা উগ্গা গরু। যে নবীর আওলাদর প্রেমত যদি কেউ দিয়ে দঅ, দুনিয়াত তো ফাইবে ফাইবে, কিয়ামতর মাঠত দিয়ে হইবো দে ইমাম হুসাইন, আঁই অনর লাই উইট্টুম দে, আঁই অনর আওলাদর প্রেমত, আঁই উগ্গা জানর বদলে জান দিলাম। খালি হাশর নশর অইবো দে নবীর আওলাদর লাই, ফুলসিরাত পার অইবো দে নবীর আওলাদর লাই। নবীর আওলাদ বলে রসুল তাইবো দে আগদি, ফিছদি তাইবো দে মৌলা আলী শেরে খুদা, ইয়ার ফিছদি ইমাম হুসাইন, ইয়ার ইমাম হাসান, ইবার ফিছদি ইমাম হুসাইন, ইবার ফিছদি মাইয়াফোয়ার টালর আগদি আঁর মা ফাতেমা। ইতারা আঁরারে লইয়েরে বলে ফুলসিরাত পার অইবো দে। শায়েরে হদ্দে, কেবলায়ে মন, কাবায়ে মন, আর জানে মন, ইমানে মন, গাহে গাহে এক নজর আজ বারায়ে পঞ্জতন সালাত। বিলের সম্পত্তির ফল মালিক, মার্কেটর সম্পত্তির ফল মালিক, তুঁই মালিক অইবার লাই কিয়ামতর মাঠত, দুনিয়াও ফাইবার লাই, আখেরাতও ফাইবার লাই। চাম বেড়াইয়ে 2 মনি গোস্তওয়ালা উগ্গা গরু দি অইন্য হনো প্রবাসী, হনো ফইসাওয়ালা, হনো আশেকে রসুল, হনো উগ্গা মুশকিলত আছো দে, ফুজ্জি ফাইবার লাই উগ্গা গরু দিবা নি? এই উল্লাপাড়া মসজিদত উগ্গা গরু দিবা নি? তবে ইতারাত্তু না হনো গরু লইতাম ন। যারা হারামর ব্যবসা গরে, মদ খায়, যারা মদদির ব্যবসা গরে, মদরে সমর্থন গরে, সুদ খায়, ইতারার হনো গরু ছাওল দিলে লইতাম ন। উগ্গা নেককার মানুষ, ইমানদার মানুষ, চাই আত তুলি হইত ফারো নি? হুজুর, ইনশাআল্লাহ, দুনিয়ার সম্পত্তি দুনিয়াত রাই যাইয়ুম। হুজুর, আঁই আগামী বছর যদি মাহফিল, আঁই উগ্গা 2 মনি গরু অনে হইয়ে দে দিয়ুম, দোয়া গরিবে দে, আঁর বিডার মাঝে উগ্গা লাল বাত্তি জ্বলিবার লাই, আঁরে উগ্গা আল্লায় ফুজ্জি দিবার লাই, হুজুর, আঁর মামলা ফাশ অইবার লাই। চাই উগ্গা ভাই হঅ চাই। আখেরর লগে দিলে, মাশাআল্লাহ, মাশাআল্লাহ। আঁর ভাইয়র নাম কি হঅ? মোহাম্মদুল্লাহ না আহমদুল্লাহ? জনাব মাহমুদুল্লাহ ভাইয়ে, আগামী বছর এই রসুলে পাকর আওলাদর উরুস খাবাইবার লাই একটি গরু, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাবে মাহমুদুল্লাহ সাহেব। আল্লাহ আঁর ভাইয়র দান কবুল গরো। আমিন। নিয়ত দি ফুরা গরো। আমিন। ফেডে ফুজ্জি দান গরো। আমিন। গাত ধইল্লে স্বর্ণ গরি দঅ। আমিন। বিডা বাড়ি সোনার ঘর, সোনার বাড়ি গরি দঅ। আমিন। আল্লাহ, মুরব্বি অল কবরত আছে দে ইনরে বেহেস্তর পোশাক ফিনাই দঅ। আমিন। আল্লাহ, আঁর ভাইয়রে ইজ্জতর বোরকা পরিধান গরাই দঅ। আমিন। দুশমনর দুশমনিত্তুন, বান্টুনা সেহেরজাদাত্তুন ভাইয়রে হেফাজত গরো। আবাজান, অনে গরু ফাইবে লাগিবো। গরু এবার লয়। চল টল দিত্তারে কে চালিবে জানে রে। হুজুর, আঁর তো মনে হর মাহমুদুল্লাহ দিলে টিয়া নাই দে গরু দিতে পারে দে। উগ্গা চল দিলি, জানর বদলে জান। আল্লাহ কি ন দেখের না? ও, আল্লাহ বেগ্গিন দেখের। যে যেত্তর এত্তর দান গরিবি দে, বড় হত্তুন গরিবি। উগ্গা চল মানি ফেল না। না বলে হুজুর, ইনশাআল্লাহ, আঁই উগ্গা চল দিয়ুম। আওলাদে রসুলর উরুসত আঁই উগ্গা চল দিয়ুম। জীবন উন্নতি অইবো দে, জীবন উন্নতি অইবো দে। অবনতি হনোদিন অইতো ন, আল্লাহ দিবো দে। আল্লাহ দিবো দে, ঢালাই ফেলাইবো দে। মান জাআ বিল হাসানাতি ফালাহু আশরু আমসালিহা। আল্লাহ কদ্দে, তুই অ বন্দা আঁরে এক দে, আঁই তোরে 10 দিম, বড় গরি হস। চাই উগ্গা চল দিয়ুম নি ভাই এমনি। একজন ফোন গরি হইয়্যে, ফোন গরি হইয়্যে উগ্গা মাইনষে, আর উগ্গা ছল দিবো, মারহাবা। আল্লাহর ভাইয়ের দান কবুল গরো, ফানি যদি ফুরা গরো, জানর বদলে জান দিও, ধন দৌলত বাড়াই দিও, গাত ধরলে স্বর্ণ গরি দিও, মুরব্বি অলরে কবরত জান্নাতর পোশাক পরিধান গরাই দিও। আবাজান, ছল গরু দুয়ো ভাই, আজি আশেকর পরিচয় ফাআ গেইয়্যে। এডে 2-4 বস্তা চইল ন লাগে চইল। উগ্গা চইলর বস্তা দিলে বেশি অইলে 3000 টিঁয়া। 3000। 3000 কোটি, হ্যাঁ? নবীর আওলাদর প্রেমর মাঝে কোরবানি দিন ন ফাইল্যে, অনে কেনগরি নবীর আশেক দিন বুঝিলে। হুজুর, আঁই আঁর মা বাপ দুনুয়া কবরত আছে। তারার নাজাতর লাই। এন হইলে বলে ডবল সওয়াব। মা বাবা ভাই, দুইওনে ভাই। চাই চইলর বস্তা উগ্গা দি ফেলো চাই। না বলে, হুজুর, আঁই দিয়ুম হুজুর, চইলর বস্তা আঁই দিয়ুম। এ তুঁয়ার মুরব্বি সান্তারা। ইবার নাম কি? ইসলাম খান, মাশাআল্লাহ। আঁই ও সান্তারা ইনরে বেশি দেইখতে রে। আরে, মানে, গাইবত্তুন ওয়াবি মারা দে। মুশকিল মাইরতে মাইরতে লুড়ে ফেলি। এই ইসলাম খান সাহেব, এক বস্তা চাউল, মারহাবা। আরেকগো ফোন দিবে, আরেকগো। আমার উগ্গা উডো না। কিরে ও 3000 কোটি দান করতে, 3000 টিঁয়ার উগ্গা চইলর বস্তা। বাগুলো দিয়ে হাতাল মাছ ধরি ফেলিবে, এত অবস্থা। এত অবস্থা, এ বাজান। আরেক্কান ন উডো কা? 3000 কোটি ন। আরেকগো আর ন উডো না। কিরে ও দইন খুললে হলে দিলে তো ন। ইতারা তো বহুত সরল মানুষ। এ বাজান হয় না চাই। আর ইসাক ভাই, আরেক বস্তা চাউল, মারহাবা। চাইর বস্তা লাগে গরু গরলে, চাইর বস্তা লাগে। আমার দুয়া বস্তা ইক্কো ন, উগ্গা উগ্গা বস্তা ইক্কো ন। 10 লাড়িয়া করে খোঁজা। ভাইজান, চাই আর উগ্গা? না বলে, হুজুর, ইনশাআল্লাহ। আঁর ফোয়া যদি মেট্রিক পাস গরে, আঁর ফোয়া এমএ পাস গরি, বউত এক্কা চঅরি গরে। রশিদ ভাইয়ে, আরেক বস্তা চাউল, মারহাবা। ইয়া তিন বস্তা আগি, চাইর বস্তা আগি দে না? এই তো আর বাজি মার মা। এই, এবে আশেকে রসুল। অনর নাম কি? ফারুক ভাইয়ে। কেলা বেচে দে ফারুক। আরেক বস্তা চাউল, মারহাবা। এই তো আলহামদুলিল্লাহ। আলহামদুলিল্লাহ কি? আর গিন গুনাগার ইন ফারিবো। তবে এক্কান জিনিস কিন্তু অন মিক্কা আছে। উগ্গা মুদির দোয়ানর সদর। উগ্গা ফিঁয়াজর বস্তা দিলে ওয়া, ফুরাইবো না ওয়া। উন্দুরও খায় একটা, আর ফুসিও যায় একটা। ফুসতো ন, উন্দুরও খাইতো ন। উগ্গা মুদির দোয়ানর সদর হঅ না, হুজুর, এক বস্তা চইল আঁই দিয়ুম, ফিঁয়াজ। আঁর দোয়ানত বরকত অইবার লাই। বড় মুদির দোয়ানর সদর। এই রসুলে পাকর আওলাদর প্রেমত, শহীদে কারবালার প্রেমত এক বস্তা ফিঁয়াজ দিয়েন না। মাশাআল্লাহ, আর বাজির নাম কি? ঈদ ফইরগে। আজি বাসা মিয়া ঈদ ফইরগে। ফিঁয়াজও দিবো, ও আরো ভালো দিবো। আল্লাহ তুঁই কবুল গরো। আল্লাহ ভাইয়ের হায়াত দান গরো। মনর আশা পূরণ গরো। ধন দৌলত বাড়াই দও। ব্যবসা বাণিজ্যের তরক্কি দও। যে মুশকিল আছে আল্লাহ দুনিয়ার মুশকিল আসান গরি দও। ওই 12টা বাজছে। এই সভাপতি সাব হইয়্যে দে, 12টা পার অইলে প্রতিদিন উনি থাইকতেন, ওই প্রতিদিন উনি বেল্লাই, 12টার ভিতরে তো করিব। তে আল্লাহর কষ্ট ন দি, এলা যা ওয়াদা গইজ্জি দিবে, ইনশাআল্লাহ এই মাহফিল একবারে ফজর পর্যন্ত শিক্ষা দি, তা কিয়ামত পর্যন্ত জারি রাখিবার চেষ্টা করিব। আমিন বলো, ইয়া নবী হনো হবি, ইয়া নবী, ইয়া নবী গো, কি এই হবি? হলদি যাও, ইয়া নবী হো।